Praise the Lord. Praise the Lord. Praise the Lord. Praise the Lord. Hallelujah. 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 క్రీస్తునాథుని యందు ప్రియ సహోదరి సహోదరులారా, మనమందరము కలిసి ఇలా దివ్య బలి పూజలో వాక్య పరిచయ ద్వారా ప్రతిరోజు కలవడం ఎంతో శుభదాయకం. యేసుక్రీస్తు నామమున మీకందరికీ కూడా శుభములు తెలియజేసుకుంటూ ఈ యొక్క దివ్య బలి పూజలో పాల్గొనడానికి మిమ్మల్ని అందరినీ కూడా హృదయపూర్వకంగా ఆహ్వానిస్తున్నాను. ప్రైజ్ ది లార్డ్. Praise the Lord. Hallelujah. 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 ప్రేమైన సహోదరి సహోదరా, ఈ యొక్క దివ్య బలి పూజలో కింద ఉన్నటువంటి విన్నపాలను ప్రభుకి సమర్పించి ప్రార్థన చేసుకుందాం. థ్యాంక్స్ గివింగ్ మాస్ అఫర్డ్ బై ఇన్యాస్ అమ్మ ఫర్ గుడ్ హెల్త్ అండ్ పీస్ ఇన్ ద ఫ్యామిలీ, ఫర్ ద డిపార్టెడ్ సోల్స్ ఆఫ్ బాసా నిన్నారెడ్డి, షౌరెడ్డి, మరెడ్డి, చిన్నమ్మ, ఎలిజబెత్, అఫర్డ్ బై ఇన్యాస్ అమ్మ. For the departed souls of Pothi Reddy, Joji Reddy, Francis Reddy, Inna Reddy, Mareddy, Rekalamma, Shauri Lamma, offered by Inna Samma. Thanksgiving Mass for birthday blessings upon Sailaja, offered by G. Rayappa Reddy and Shauri Lu. Thanksgiving for removing all blocks in getting appointment order and getting job back, offered by P. Solomon Raju. For the departed souls of Yeruva Prakashamma, Chinnappa Reddy, offered by Yeruva Shau Reddy and Mariamma. For good health of family and for protection of family and God's knowledge and fear of God and God's blessings upon children in the family, offered by Yeruva Rajashekhar Reddy, Maunika and Kritiksha. Return of amount from Anthony Reddy and Paul Raj, offered by Robert Vani and family, for good marriage proposal for Ria. For good health of Mary Ratna, offered by Mary Ratna. For blessings upon Akshita, Akshay, offered by Anthony Reddy. For the departed soul of Boga Maria Karuna Kumar, offered by Boga Arogyam. For special intentions and good health of Basani Mareddy, offered by Agatha and Basani Mareddy. For special intentions and good health of Aduri Shau Reddy, offered by Selagrina and Shau Reddy. For the departed soul of Boga Marian and Boga Teresamma, offered by Boga Arogyam. Thanksgiving for recovering from COVID of AP Saradi, A. Indira, A. Vinyal Kiran, and for protection of Josnasri from Corona, who is studying MS in USA. For good health and speedy recovery of V. Rajashekhar, offered by family members. For God's blessings and protection and special intentions of Linga Reddy, Bala Praneet Reddy, and Linga Reddy Joseph Prana Reddy, offered by Linga Reddy Fatima Reddy and Vijaya Mary. Thanksgiving and God's blessings upon Rajesh Babu and Jyotirmai, and for special intentions offered by Bhavana Prakash Rao. Thanksgiving and for special intentions offered by T. Pratap Reddy and Jyoti. For good health and good health of Perikala Chinnaya, and for healing and speedy recovery offered by Perikala Ahalya Moses and family. For departed souls of Yeruva Mary Shyamala, Sudeep Reddy, offered by family members. For good health of Nathan Babu, who stays in America, and for good health of family, offered by G. Balaswamy, Manoratnam and family. For good health of Vijaya, to get negative reports from Corona and blessings upon family, offered by Jhansi. Thanksgiving for good health of Susma and for God's blessings upon family, offered by B. Sudhakar Reddy, Rani and B. Sarmista. For birthday blessings upon Sindhu Priya and for good health and bright future, offered by family members.
for departed souls of Morla Parvatamma and Venkateshwarlu, offered by Morla Nancharaya and Kameshwaramma. వీరికి ఉద్దేశాల కోసం ప్రత్యేక విధముగా ప్రార్థన చేసుకుందాం. అదే విధముగా ఈరోజు యొక్క దివ్య బలి పూజకు కావలసినటువంటి స్పాన్సర్షిప్ అందించినటువంటి ఒక కుటుంబం, శౌరి నవమ్మ, రవి కొండ్రు, సౌజన్య, అనుజ్ఞ, అరుణ్య, వారి యొక్క ఉద్దేశం థ్యాంక్స్ గివింగ్ మాస్. మరి రెండవ కుటుంబం థ్యాంక్స్ గివింగ్ బై కాటా విజయరాజ్ అండ్ ఉషా నిర్మల ఆన్ బర్త్డే ఆఫ్ విజయరాజ్ అండ్ హియరింగ్ హీలింగ్ ఆఫ్ జస్టిన్ యాంటో అండ్ గుడ్ హెల్త్ ఆఫ్ ఫ్యామిలీ మెంబర్స్ అండ్ ఫ్యామిలీ పీస్. థ్యాంక్స్ గివింగ్ బై పసల బాలశౌరి ఆరోగ్యమ్మ ఫర్ డెలివరెన్స్ ఆఫ్ బాలశౌరి అండ్ బ్లెస్సింగ్స్ అపాన్ ఆరాధ్య అండ్ బాలనాథన్ అండ్ గుడ్ హెల్త్ ఆఫ్ ఫ్యామిలీ అండ్ స్పెషల్ ఇంటెన్షన్స్. థ్యాంక్స్ గివింగ్ బై కాలరాజు సునీత ఫర్ బ్రైట్ ఫ్యూచర్ ఆఫ్ ఆదిత్య అండ్ మేఘన అండ్ హీలింగ్ ఫర్ రవి అండ్ ఫ్యామిలీ. థ్యాంక్స్ గివింగ్ బై కే మధు జోసఫ్, పి సౌందర్య, డెలివరెన్స్ ఆఫ్ జోసఫ్ డొమినిక్, బ్లెస్సింగ్స్ అపాన్ ఎలిజా ఏంజలీనా అండ్ గుడ్ హెల్త్ ఆఫ్ ఫ్యామిలీ. ఈ యొక్క రెండు కుటుంబాలను వారి యొక్క ఉద్దేశాలను కూడా దేవుడు ప్రత్యేక విధముగా దీవించాలని వారు కృతజ్ఞత బలి పూజను సమర్పిస్తుండగా దేవుని యొక్క ఆశీస్సులు వీరందరి మీద ఉండాలని మనమందరము కలిసి ప్రత్యేక విధముగా ప్రార్థన చేసుకుందాం. పరలోకమందున్న మా యొక్క తండ్రి, మీ నామం పూజింపబడినగాక, మీ రాజ్యం వచ్చునుగాక, మీ చిత్తము పరలోకమందు నెరవేరినట్లు భూలోకమందును నెరవేరునుగాక. నానాటికి కావలసిన మా అనుదిన ఆహారము నేటికి అనుగ్రహింపము. మా యొద్ద అప్పబడిన వారిని మేము మన్నించినట్లు మా అప్పులు మీరు మన్నించండి. మమ్మను శోధనియందు ప్రవేశింపని ఒక కీడుల నుండి మమ్ము రక్షింపుము. దేవర ప్రసాదము చేత నిన్న మరియమ్మ వందనము. ఏలిన వారు మీతోనున్నారు, స్త్రీలలో ఆశ్రవదింపబడిన వారు మీరు. మీ గర్భఫలముకు జేసు ఆశ్రవదింపబడిన వారగనే పరిశుద్ధ మరియమ్మ సర్వేశ్వరుని యొక్క మాత, పాపాత్మైన మా కొరకును ఇప్పుడును మా మరణ సమయమునందు ప్రార్థించండి. ఆమేన్. పితా పుత్ర పవిత్రాత్మకు మహిమ కలుగునుగాక. ఆదిలో కలిగినట్లును ఇప్పుడును ఇప్పుడును సదాకాలం మీకే స్తుతి స్తోత్రం మహిమ కలుగును గనక. నా తండ్రిచే దీవింపబడిన వారలారా రెండు, ఈ నా సోదరులలో అత్యల్పుడైన ఏ ఒక్కనికి మీరు ఇవి చేసినప్పుడు అవి నాకు చేసేతిరి అని వక్కానించుచున్నాను అని ప్రభువు నుడుచున్నాడు. పితా పుత్ర పవిత్రాత్మ నామమున ఆమేన్. మన ప్రభు అయిన యేసుక్రీస్తు కృప, సర్వేశ్వరుని ప్రేమ, పవిత్రాత్మ సహవాసము మీ అందరితో ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రేమైన సహోదరి సహోదరులారా, మనకందరికీ తెలిసిన విధముగా మన యొక్క ప్రభు సిలువ పాటలను అనుభవించి సిలువ మీద మన కొరకు తన యొక్క జీవితాన్ని త్యాగం చేశాడు అనేటువంటి సత్యం మనకందరికీ కూడా తెలుసు. మరి ఆ యొక్క ప్రభు ఏ తప్పు చేయనప్పటికీ, ఎలాంటి అపకారము ఇతరులకు చేయనప్పటికీ, అతన్ని ఇతరులు హింసించి సిలువ మరణానికి గురి చేసినప్పటికీ అతడు ఇతరులను క్షమించగలిగాడు, క్షమా మార్గాన్ని ప్రతి ఒక్కరికి కూడా చూపించగలిగాడు. ఆ యొక్క క్షమా మార్గంలో జీవించాలి అంటే మనము కూడా ఇతరులను క్షమించడం ఎంతో ముఖ్యమైనటువంటి విషయం. మానవులకు ఇది అసాధ్యమే అని అనిపించినప్పటికీ మన యొక్క పరిశుద్ధ గ్రంథం మనకు నేర్పిస్తున్నటువంటి ఒక గొప్ప సూత్రం, ఇతరుల మీద ప్రేమను కలిగి జీవించాలి అంటే ఇతరులను క్షమించినప్పుడే వారి మీద ప్రేమ కలిగినటువంటి వారులుగా జీవించగలుగుతాం. మరి ఆ యొక్క క్షమాగుణాన్ని మనమందరం కూడా మన యొక్క జీవితంలో అలవర్చుకోవాలి అంటే, మన యొక్క జీవితంలో పాటించగలగాలి అంటే,
ఆయొక్క పరిశుద్ధ గ్రంథం నేర్పిస్తున్నటువంటి సూత్రాన్ని మనం మన యొక్క జీవితంలో పాటించగలగాలి. అసాధారణమైనటువంటి విషయాలను కూడా మన యొక్క ప్రభు చేసి చూపించాడు, మనకు నేర్పించాడు. అందుకని ఈ యొక్క క్షమాగుణము ద్వారా మన యొక్క జీవితంలో జరిగేటటువంటి మార్పులు, మన యొక్క జీవితంలో జరిగేటటువంటి ఎన్నో అద్భుతాలు మనం అందరం కూడా నేర్చుకునబోతున్నాం. మన యొక్క జీవితం ఎలా ఒక నూతన జీవితం పాప క్షమాగుణము ద్వారా మారుతుంది అనేటువంటి విషయం మీద మనం అందరం కూడా ధ్యానించుకునబోతుండగా, ఈ యొక్క దివ్య బలి పూజలో పాల్గొనబోయే మనం అందరం కూడా మన యొక్క పాపపు జీవితాన్ని ప్రభుకి సమర్పించుకుందాం. అదే విధముగా మానవులుగా మనకు ఎంతో మీద ఎంతోమంది మీద కోపము కానీ పగలు కానీ ద్వేషాలు ఇలాంటివన్నీ కూడా ఉన్నట్లయితే మనమందరం కూడా ఇదే క్షణంలో వారిని క్షమించుదాం. మనము కాకుండా మన యొక్క ప్రభువు వారిని క్షమించాలని, ఎప్పుడైతే మనం ఇతరులను క్షమిస్తామో అప్పుడు మన ప్రభువు కూడా మనల్ని క్షమిస్తాడు అనేటువంటి విషయాన్ని గ్రహించి ఈ యొక్క దివ్య బలి పూజలో మన శత్రువులున్నా సరే, మనకి ఎవరి మీద ద్వేషం ఉన్నా సరే, పగ ఉన్నా సరే, వారందరినీ కూడా క్షమించడానికి శక్తినివ్వండి ప్రభువా అని మనము ప్రార్థన చేసుకుందాం. ప్రభువు నుంచి పాపక్షమాపణను కోరుకుందాం. సర్వశక్తి గల సర్వేశ్వరుని చెంతను సహోదరి సహోదరులారా, మీ చెంతను నా పాపములు ఒప్పుకునుచున్నాను. ఏలైనా తలంపు చేతను, వాక్ చేతను, క్రియల చేతను, అశ్రద్ధ చేతను బహు పాపములు చేసి తిని, ఇది నా తప్పు, ఇది నా తప్పు, ఇది నా గొప్ప తప్పు, అందుచేత నిత్య కన్యకైన పరిశుద్ధ మరియమాతను, సకల దూతలను, పునీతులను, సహోదరీ సహోదరులారా, మిమ్మును నా కొరకు మన ప్రభువైన సర్వేశ్వరిని ప్రార్థింపవలేనని బ్రతిమాలుచున్నాను. సర్వశక్తిగల సర్వేశ్వరుడు మనకు దయచూపి మన పాపములను మన్నించి మనలను నిత్య జీవితమునకు చేర్చునుగాక. ఆమేన్. ప్రభువా దయచూపుము, ప్రభువా దయచూపుము, క్రీస్తువా దయచూపుము, క్రీస్తువా దయచూపుము, ప్రభువా దయచూపుము, ప్రభువా దయచూపుము. ప్రార్థించుదము. ఓ సర్వేశ్వర, యాజకుడును వేదసాక్షియునైన పునీత మాక్సిమిలియన్ మరియ కోల్బేను, నిష్కలంక కన్య అయిన మరియమాత పట్ల అత్యంత భక్తితో నింపితివి. ఆత్మల రక్షణ కొరకు ఉత్సాహముతోనూ సోదర ప్రేమతోనూ జీవింపచేసితివి. ఈ పునీతిని విజ్ఞాపన ప్రార్థన ఫలితముగా మేము కూడా నీ మహిమ నిమిత్తము మా తోడివారిని ప్రేమతో సేవించినట్లు, మమ్ము తుది వరకు ప్రేమించిన క్రీస్తును పోలి జీవించినట్లు అనుగ్రహింపము. మీతోనూ పవిత్ర ఆత్మతోనూ కలిసి యుగ యుగములు జీవించు మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. మొదటి పట్టణము పునీత పౌలు ఎఫెసీలకు రాసిన లేఖ 4వ అధ్యాయము పవిత్ర వచనములు 26 నుండి 32 వరకు. కనుకనే ఒకవేళ మీరు కోపము వచ్చినచో ఆ కోపము మిమ్ము పాపములోనికి లాగుకొని పోకుండా చూచుకునుడు. సూర్యుడు అస్తమించులోగా మీ కోపము చల్లారి పోవలెను. సైతానునకు అవకాశము వసగకుడు. దొంగ దొంగతనము మానివేసి అక్కరగలవానికి మంచి పంచిపెట్టగలందులకై తన చేతులతో మంచి చేయుచు కష్టపడేవలను. సంభాషణలలో దుర్భాషలో రానియక అది వినువానికి మేలు కలిగినట్లు చూడవలెను. సందర్భమును బట్టి వినువారికి దైవానుగ్రహము ప్రసాదించగల అనుకూల వచనమునే పలుకుడు. దేవుని పవిత్రాత్మను విచారమున ముంచరాదు. ఏలైనా ఆత్మ మీపై దేవునకు ఉన్న యాజమాన్యమునకు చిహ్నము గదా. అంతేకాదు దేవుడు మీకు స్వేచ్ఛను ఒసగేడు దినము రానున్నది అనుటకు అది నిదర్శనము కూడా. వైరము మోహము క్రోధము అను వారిని
త్వజింపుడు. అరుపులు కానీ అవమానములు కానీ ఇక ఉండరాదు. ఏ విధమైన ద్వేషభావము ఉండరాదు. దానికి బదులుగా పరస్పరము దయను మృదుత్వమును ప్రదర్శింపుడు. క్రీస్తు ద్వారా దేవుడు మిమ్ము క్షమించినట్లే ఒకరినొకరు క్షమింపుడు. ఇది ప్రభువు వాక్కు. సర్వేశ్వరునికి వందనములు. ప్రభు మీతో ఉండును గాక. మీ ఆత్మతోను ఉండును గాక. పునీత యోహాను గారు రాసిన సువిశేషములోని భాగము. ప్రభువ మీకు మహిమ కలుగును గాక. యోహాను సువార్త 8వ అధ్యాయము పవిత్ర వచనములు 1 నుంచి 11 వరకు. యేసు ఓలీవు పర్వతమునకు వెళ్ళెను. తెల్లవారగానే ఆయన దేవాలయమునకు రాగా ప్రజలు ఆయన యొద్దకు వచ్చిరి. ఆయన కూర్చుండి వారికి బోధింపసాగెను. అప్పుడు ధర్మశాస్త్ర బోధకులు, పరిసయ్యులు వ్యభిచారమున పట్టుబడిన ఒక స్త్రీని తీసుకుని వచ్చి అందరి ఎదుట నిలవబెట్టి, బోధకుడా, ఈ స్త్రీ వ్యభిచారమున పట్టుబడినది. ఇటువంటి స్త్రీలను రాళ్లతో కొట్టి చంపుడని మోషే ధర్మశాస్త్రమున ఆజ్ఞాపించెను. ఈమె విషయమై నీవు ఏమందువు అనిరి. వారు యేసు మాటలలో తప్పుపట్టి ఆయనపై నేరారోపణ చేయుటకై ఇట్లు అడిగిరి. యేసు వంగి వ్రేలితో నేల మీద వ్రాయసాగెను. వారు పదే పదే అడుగగా ఆయన లేచి, మీలో పాపము చేయని వాడు మొట్టమొదట ఆమె మీద రాయి వేయవచ్చును అని చెప్పి మరలా వంగి నేల మీద వ్రేలితో వ్రాయసాగెను. ఆ మాటలు విని అచట ఉన్నవారు పెద్దలు మొదలుకొని ఒకరి వెంట ఒకరు వెళ్ళిపోయిరి. అందరూ వెళ్ళిపోగా ఎదుట నిలిచిన స్త్రీ మరియు యేసు మాత్రమే ఉండిపోయిరి. ఆయన తల ఎత్తి, అమ్మా, వారందరూ ఎక్కడా? ఎవరూ నీకు శిక్ష విధింపలేదా అని ప్రశ్నించెను. లేదు ప్రభు అని ఆమె సమాధానమిచ్చెను. అందుకు యేసు, నేను కూడా నీకు శిక్ష విధింపను, వెళ్ళుము, ఇక పాపము చేయకము అని చెప్పెను. ఇది క్రీస్తుని సువిశేషము. క్రీస్తువా మీకు స్తుతి కలుగును గాక. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 క్రీస్తునాథుని యందు ప్రియ సహోదరి సహోదరులారా, నేను మొట్టమొదటిగా చెప్పినట్లు మన యొక్క క్రైస్తవ సిద్ధాంతాలలో చాలా మొట్టమొదటిది, చాలా ముఖ్యమైనది ప్రేమ కలిగి జీవించడం. దేవుని ప్రేమించడంలోనైనా, ఇతరులను ప్రేమించడంలోనైనా ప్రేమ కలిగి జీవించడం చాలా ముఖ్యమైన విషయముగా మనమందరము కూడా ధ్యానించుకుంటున్నాం. అంతేకాకుండా మన యొక్క క్రైస్తవ జీవితంలో కూడా క్షమాగుణం కలిగి జీవించడం కూడా చాలా ముఖ్యమైనటువంటి విషయము. మనమందరము కూడా ఒక విషయాన్ని గ్రహించాలి. ఈరోజుకు కూడా, క్రీస్తు చనిపోయి 2000 సంవత్సరాల తర్వాత కూడా, మన యొక్క క్రైస్తవ మార్గం, క్రైస్తవ సిద్ధాంతం, క్రైస్తవులు ఇంకా ఉన్నారు అంటే కారణం మనమందరము కూడా పాప క్షమాపణ గుణం కలిగి జీవించినటువంటి ఒక ముఖ్యమైనటువంటి సంఘటన ద్వారా, ముఖ్యమైనటువంటి ఒక గుణము ద్వారా మన యొక్క క్రైస్తవత్వం ఈరోజు కూడా నశించిపోకుండా ఇప్పటికి కూడా ఉన్నది. క్రీస్తును మొదలుకొని ఇప్పటి వరకు ప్రపంచంలో నలుమూలల క్రైస్తవులు ఎన్నో హింసలకు, బాధలకు గురి అవుతున్నారు.
అయినప్పటికి మన ప్రభు చూపించినటువంటి ఆ యొక్క క్షమాగుణము ద్వారా మనము కూడా ఇతరులను క్షమిస్తూ వస్తూ ఉన్నాము. మనకు ఎన్ని శిక్షలు ఎన్ని హింసలు జరుగుతున్నాయో అంతే విధముగా మన యొక్క క్రైస్తవత్వం కూడా పెరుగుతూ ఉన్నది. కారణం ఏమిటి అంటే ఇది ప్రభు చూపించినటువంటి ఒక గొప్ప సిద్ధాంతం, అది పాప క్షమాగుణం లేదా క్షమించి జీవించడం, క్షమాగుణం కలిగి జీవించడం. ఈ యొక్క క్షమాగుణం దగ్గరికి వచ్చేసరికి మనకందరికీ కూడా తెలుసు, మనకందరికీ కూడా మన యొక్క జీవితంలో తప్పకుండా ఎంతోమంది శత్రువులు ఉంటారు. ఎవరినైనా ప్రశ్నించినా కనీసం వారి యొక్క జీవితంలో ఒక్క వ్యక్తి అయినా ఒక శత్రువుగా మనం పరిగణిస్తూ జీవిస్తూ ఉంటాం. ఎందుకంటే మన యొక్క దైనందిక జీవితంలో ప్రతిరోజు కూడా జీవిస్తుండగా ఏదో ఒక రోజు ఏదో ఒక సమయంలో ఏదో యొక్క పరిస్థితిలో మన కొంతమంది మన యొక్క ఆలోచనలకు సరైన విధంగా కాకుండా వారు మనకు శత్రువులై ఉంటారు, లేదా వారు చేసే పని సరైనది అయినా మనం ఇతరులను శత్రువులుగా భావిస్తూ జీవిస్తూ ఉంటాం. అంతేకాకుండా మనకున్నటువంటి యొక్క కోపం వలన, ద్వేషం వలన, కుళ్ళు కుతంత్రాలు ఇలాంటి గుణాల వలన మనకు ఎంతోమంది శత్రువులుగా మారుతూ ఉంటారు. మనం ఎన్ని ప్రయత్నాలు చేసినా నా యొక్క జీవితంలో ఒక్కరు కూడా శత్రువులు లేకుండా నేను జీవించాలి అని ఎన్ని ప్రయత్నాలు చేసినా మనకు ఒకవేళ శత్రువు లేకపోయినా నేను నువ్వు ఇతరులకు శత్రువులుగా ఉండవచ్చు, అది కూడా జరగవచ్చు. మరి ఇలాంటి మానవ జీవితంలో మనం పాప క్షమాగుణం కలిగి ఎలా జీవించాలి, లేదా ప్రభువు చూపించినటువంటి ఈ యొక్క క్షమాగుణం ఆ యొక్క సిద్ధాంతాన్ని మనం మన యొక్క జీవితంలో ఎలా నెరవేర్చాలి అని మనం ప్రయత్నం చేసినప్పుడు మనమందరం కూడా ఒక విషయాన్ని గుర్తు చేసుకోవాలి. మన యొక్క ప్రభు అలాగే పేతురు మధ్య జరుగుతున్నటువంటి సంభాషణను మనం గమనిస్తే మనకు కొన్ని విషయాలు అర్థమవుతాయి. మనం అందరం కూడా పరిశుద్ధ గ్రంథం నుంచి తీసుకుందాం. మత్తయి సువార్త 18:21-22 వచనాలను మనం గమనిస్తే మనము ప్రభువుకు ఆ యొక్క పేతురుకు జరుగుతున్న సంభాషణలో నేను ఎన్నిసార్లు క్షమించాలి, ఒకవేళ ఒక వ్యక్తి నాకు చాలా తప్పులు చేస్తే నేను ఎన్నిసార్లు అతనికి క్షమించాలి, ఆ యొక్క క్షమాగుణం ద్వారా ఎలా జీవించాలి అని పేతురు ప్రభువును ప్రశ్నిస్తున్నాడు. చదువుకుందాం మత్తయి సువార్త 18:21-22 వచనాలు. ఆ సమయమున పేతురు యేసు వద్దకు వచ్చి, ప్రభు, నా సహోదరుడు నాకు ద్రోహం చేయుచుండా నేనెన్ని పర్యయముల అతనిని క్షమింపవలెను? 7 పర్యయముల అని అడిగెను. అందుకు యేసు, 7 కాదు, 70 పర్యములు అని సమాధానమిచ్చెను. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రేమైన సహోదరి సహోదరా, పేతురు ఒక ప్రశ్న అడుగుతున్నాడు ప్రభువును. ప్రభువా, ఒక వ్యక్తి నాతో తప్పు చేసినా, నన్ను బాధ పెట్టినా, నేను ఇంకొక వ్యక్తిగా నేను ఆ యొక్క వ్యక్తిని ఎన్నిసార్లు క్షమించాలి, 7 సార్లా అని ప్రశ్నించగా ప్రభు చెబుతున్నాడు 70 సార్లు. ప్రేమైన సహోదరి సహోదరుడా, ఈ యొక్క పరిశుద్ధ గ్రంథంలో ప్రభు చెబుతున్నటువంటి ఒక అంశాన్ని మనం గమనిస్తే ఇది కేవలం ఒక నెంబర్ అని కాకుండా మనం క్షమించడంలో మనకు హద్దులు ఉండకూడదు అనేటువంటి లోతైనటువంటి మర్మాన్ని మనం ఎంతోమంది ప్రసంగికుల ద్వారా విని ఉంటాము. అది మనకందరికీ కూడా తెలిసినటువంటిది. కానీ ఈ యొక్క నెంబర్ కాకుండా మనకు ఏది చాలా ఇంపార్టెంట్ అంటే క్షమాగుణం కలిగి ఉండడం. ఎన్నిసార్లు క్షమించాలి అని నేను ఒకవేళ ప్రశ్నించినట్లయితే, లేదా ఒక వ్యక్తి నిన్ను పదే పదే బాధ పెడుతూ ఉన్నాడు, పదే పదే నువ్వు ఆ యొక్క వ్యక్తి గురించి మంచి తలంచినప్పటికీ ఆ యొక్క వ్యక్తి నీకు చెడు తలంచి పనులు చేస్తున్నప్పుడు నేను ఇంకా ఎన్నిసార్లు క్షమించాలి,
నేను ఇంకా ఎన్నిసార్లు ఓపిక పట్టాలి అనేటువంటిది ఒకవేళ మనకు అనిపిస్తే మనం ఒక విషయాన్ని గుర్తు చేసుకోవాలి. ఆ యొక్క విషయం ఏమిటంటే ఇక్కడ మనము ఎన్నిసార్లు క్షమించాలి అనేటువంటి తలంపు మనకు వచ్చినట్లయితే మనకు ఆ యొక్క నెంబర్ మాత్రమే మన యొక్క హృదయంలో ఉంటుంది, కానీ క్షమాగుణం అనేటువంటి తలంపును మనం మర్చిపోతాం. ఇక్కడ మనం చేయవలసిన పని ఏమిటంటే క్షమాగుణం కలిగి ఉండడం. ఆ యొక్క క్షమాగుణం కలిగి ఉండడం విషయం మనము మర్చిపోయి కొన్నిసార్లు ఎన్నిసార్లు క్షమించాలి అనేటువంటి ఆ యొక్క నెంబర్ మీద మన యొక్క దృష్టి ఉంచితే మన యొక్క పాప క్షమాగుణానికి ఎలాంటి ప్రాముఖ్యత లేదు. అందుకనే మనం ఒక క్రైస్తవుడిగా క్రైస్తవరాలిగా ఈ యొక్క క్షమాగుణం నెంబర్ కాకుండా మనకి ఏది ముఖ్యమంటే ఆ యొక్క గుణాన్ని అలవర్చుకోవడం మనం ప్రయత్నం చేయాలి. ఇది మానవులుగా అసాధారణమే కావచ్చు, కానీ ఒక క్రైస్తవుడిగా క్రైస్తవురాలిగా అసాధారణం కాదు. ఎందుకంటే నువ్వు నేను క్రీస్తును పాటించాలి అంటే, క్రీస్తు మార్గంలో జీవించాలి అంటే క్రీస్తు చెప్పినటువంటి బోధనలను పాటించాలి. అంతేకాకుండా మన యొక్క ప్రభు చేసినటువంటి ఒక గొప్ప పనిని మనం అందరం కూడా గమనిస్తే ఆ యొక్క సంఘటనను చూసి మనము కూడా చాలా ఆశ్చర్యపోయేటటువంటి అవసరం ఉంది. లూకా సువార్త 23:34 మన యొక్క ప్రభు ఎలాంటి తప్పు చేయలేదు, ఎవరిని కూడా నిందించలేదు, ఎవరిని కూడా తను తప్పు పట్టలేదు. అయినప్పటికీ ప్రభువుకు విధించినటువంటి శిక్ష మనకందరికీ కూడా తెలుసు. ప్రభు శిలువ మీద బధిస్తున్నటువంటి ఆ యొక్క బాధలో కూడా ఇతన్ని ఎలా క్షమించగలిగాడో ఒక్కసారి మనమందరం కూడా నెమరు వేసుకుందాం. లూకా సువార్త 23:34 చదువుకుందాం. అప్పుడు యేసు, తండ్రి వీరు చేయునదేమో వీరు ఎరుగరు, వీరిని క్షమింపుము అని పలికెను. వారు చీట్లు వేసి యేసు వస్త్రములను పంచుకొనిరి. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రియ సహోదరి సహోదరుడా, ప్రభు కేవలం శిలువ మీద సడన్గా వచ్చి మరణించలేదు. దానికి ముందు ప్రభు మొట్టమొదటిగా అనవసరమైనటువంటి నిందలు వేయబడ్డాడు. ఆ తర్వాత జన సమూహం ఎదుట అతన్ని పరువు పోయే విధముగా ఎన్నెన్నో నిందలు వేసి అతనికి ఎన్నెన్నో మాటలు మాట్లాడారు. ఆ తర్వాత అతని కోడాలతో కొట్టబడడం జరిగింది. ఆ తర్వాత ప్రజలందరూ చూస్తుండగా శిలువ మోయడం జరిగింది. ఆ తర్వాత చివరిగా తనను మేకులతో కొట్టి శిలువ మీద వ్రేలాడదీశారు. అలాంటి పరిస్థితుల్లో మనం ఒక్కసారి అక్కడ జరిగినటువంటి ఆ యొక్క సంఘటన అంతా కూడా మనం విజువలైజ్ చేసుకోవాలి. ఒక్కసారి మనం ఊహించుకోవాలి. ప్రభు గత 2 రోజులుగా అతను పడినటువంటి శ్రమలు, బాధలు, నిందలు, అందరి ఎదురుగా అవమానాలు, ఎంతో అది వాళ్ళని కోడాలతో కొట్టడం, ఇవన్నీ చేసిన తర్వాత జనసమూహం అందరి ఎదురుగా అతను శిలువను మోయడం, చివరిగా ప్రభు ఎక్కడ వేలాడదీయబడ్డాడు అంటే శిలువ మీద వేలాడదీయబడ్డాడు. ఆ యొక్క శిలువ మీద వేలాడబడి ఉన్నప్పుడు అతను చెప్పినటువంటి మాటలను మరొకసారి ధ్యానించుకుందాం. లూకా 23:34. అప్పుడు యేసు తండ్రి, తండ్రి వీరు చేయునదేమో వీరు ఎరుగరు, వీరిని క్షమింపుము అని పలికెను. ప్రైజ్ ది లార్డ్. ప్రైజ్ ది లార్డ్. హల్లెలూయా. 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 ప్రేమైన సహోదరి సహోదరుడా, మన యొక్క ప్రభు చేసినటువంటి గొప్ప పనిని మనం ఒక్కసారి ఊహించుకోవాలి. అన్ని బాధలు, అన్ని శ్రమలు అనుభవించిన తరువాత వారు చేస్తున్నటువంటి చేష్టలు, వారు చేస్తున్న పనులను గమనించినటువంటి ప్రభువు శిలువ మీద వేలాడబడి ఉన్నప్పుడు తన యొక్క శరీరం అంతము కూడా గాయములతో నింపబడి వేదన కలిగి జీవిస్తున్నప్పుడు ఆ యొక్క పరిస్థితుల్లో కూడా ప్రభు మాటలు మన యొక్క హృదయానికి ఎంత ఊరటనిస్తాయో మనం గ్రహించాలి. తండ్రి వీరు చేస్తున్నదేదో వీరికి తెలియదు, వీరు చేస్తున్నటువంటి పని వీరికి అసలు తెలియదు, వీరిని క్షమించండి. ఒకసారి గమనించుకుందాం,
అక్కడున్నటువంటి సైనికులు కానీ భటులు కానీ వారు తెలియకుండా ఆ పని చేస్తున్నారా అని ప్రశ్నిస్తే వారు తెలియకుండా చేయలేదు, వారికి అన్నీ కూడా తెలిసే చేశారు. ఎందుకంటే వారి యొక్క యజమానులు పెద్దలు ఇచ్చినటువంటి బాధ్యతను వాళ్ళు నిర్వర్తిస్తున్నారు. వారు చేస్తున్నటువంటి వారికి పని వారికి తెలుసు. అదేమిటంటే ఒక దొంగ వ్యక్తిని, ఒక సమాజంలో చెడ్డ పేరు తెచ్చుకున్నటువంటి ఒక వ్యక్తిని వారి యొక్క యజమానుల నియమం ప్రకారం, పద్ధతుల ప్రకారం ఎప్పుడైతే సైనికులకు ఆ యొక్క వ్యక్తి ఒక పనిని చేయమని చెప్పారో వారు ఆ పనిని వారు యజమానులు చెప్పినట్లే చేస్తున్నారు. కోడాలతో కొట్టమని చెప్పినప్పుడు వెళ్ళి కోడాలతో కొట్టారు. అతన్ని సిలువ తీసి సిలువ మీద వేయండి, విరలాడదీయండి అన్నప్పుడు భటులు సైనికులు అతన్ని తీసుకువెళ్ళారు. మనం గమనిస్తే ఆ యొక్క సైనికులు భటులు అన్నీ కూడా వారందరికి కూడా చేసినటువంటి పని తెలిసి చేసినటువంటి పని, అనగా వారు సామాజిక పూర్వకంగా వారి యొక్క పనిని నిర్వర్తించడంలో, వారి యొక్క బాధ్యత నిర్వర్తించడంలో వారు తెలిసి చేశారు. కానీ వారు తెలియక చేశారు, క్షమించండి అని ప్రభువు ఎందుకు ప్రార్థన చేస్తున్నాడు వారి కోసం? అనగా ప్రభువుకు తెలుసు వారు చేస్తున్నటువంటి పని సమాజ పూర్వకంగా వారికి ఇచ్చినటువంటి బాధ్యతను వారు నిర్వర్తిస్తున్నారు, వారి యొక్క పెద్దలు ఇచ్చినటువంటి పనిని వారు సమయస్ఫూర్తిగా వారు చేయవలసిన ప్రతి పనిని కూడా ఎలాంటి పొల్లు లేకుండా పనిని ఖచ్చితంగా చేస్తున్నారు. కానీ ప్రభు వారి కోసం ఎందుకు ప్రార్థించాడు అంటే వారికి తెలియనటువంటి విషయం ఏమిటంటే వారు ఆ యొక్క ప్రభువును శిలువ మీద వెలాడదీయడంలో వారికి ఎలాంటి తప్పు లేదు, వారిది ఎలాంటి తప్పు కూడా లేదు, వారికి ఎలాంటి పాపం కూడా కలగకూడదు. వారు నా శరీరాన్ని శిక్షించారు, నన్ను బాధ పెట్టారు, కానీ ప్రభువా వారిని క్షమించండి, నా కారణంగా వారికి ఎలాంటి శిక్ష లభించకూడదు. ఎందుకంటే వారికి తెలియదు అతను దేవుని కుమారుడు అని, కానీ ప్రభువుకు తెలుసు అతను లోకరక్షకుడు అని. ప్రభువుకు తెలుసు ఆ యొక్క శిలువ ద్వారా ప్రపంచానికి అంతటికి కూడా రక్షణ ఇవ్వబోతున్నాడని, యేసు ప్రభుకు తెలుసు తను కారుస్తున్నటువంటి ప్రతి ఒక్క రక్తపు బొట్టు ద్వారా ప్రపంచమంతా కూడా పాపం నుంచి రక్షణ పొందబోతున్నారు అని. కానీ వారికి తెలియదు ఆ శిలువ మీద వేయబడినటువంటి వ్యక్తి లోకరక్షకుడు అని. అందుకని ప్రభు ముందు జాగ్రత్తగా నా కారణంగా వీరు ఎలాంటి శిక్షణ అనుభవించకూడదు అని ఆ యొక్క ప్రభువుకు డైరెక్ట్గా ప్రభువే ప్రార్థన చేస్తున్నాడు. అదే పరిస్థితుల్లో నువ్వు నేను ఉన్నట్లయితే మనం ప్రార్థించేవాళ్ళం, ప్రభువా నేను చనిపోయినా పర్వాలేదు, మీకు వీలైతే వీరిని ఇక్కడే నశింపజేయండి, ఒకవేళ వీరిని కాకపోయినా వారి కుటుంబాలు నశించిపోవాలి అని మనం అంటాం. కారణం ఎందుకంటే ప్రభు అనుభవించిన బాధ సాధారణమైనటువంటి బాధ కాదు. ఒక 10 మంది ముందు మనల్ని ఒక వ్యక్తి మనల్ని చెడ్డ మన పేరు తీసేసినా, మనల్ని నింద వేసినా, మన యొక్క తప్పు పట్టుకున్నా మనం ఎంత అవమానంగా ఫీల్ అవుతామో మనకు తెలుసు. ఒక్కసారి ఊహించుకోండి, మన యొక్క ఆఫీసులో కానీ, మన యొక్క ఇంటి ముందు కానీ, మన యొక్క బంధుమిత్రుల్లో కానీ, జన సమూహం కలిసినటువంటి పరిస్థితుల్లో కానీ, అనగా పెళ్లి విషయాల్లో కానీ, ఎక్కడైనా జనం ఎక్కువగా ఉన్నప్పుడు అందరి ఎదురుగా నిన్ను నన్ను ఒక వ్యక్తి మనల్ని అవహేళన చేసినా, మన యొక్క తప్పులు బయటపెట్టినా, మనం చేసిన చెడ్డ పనులను బయట సమాజంలోకి తెచ్చిపెట్టినా మనం ఎంత అవమానంగా ఫీల్ అవుతామో మనకు తెలుసు. కొంతమంది ఈ అవమానాన్ని భరించలేక ఎన్నెన్నో ప్రయత్నాలు చేస్తూ ఉంటారు సరిదిద్దుకోవడానికి. కొంతమంది వారు చేసిన తప్పైనా సరే అబద్ధమని చెప్పి ఇతరులకు చెప్పడంలో, ఎందుకంటే అవమానాన్ని భరించడం ఇది చాలా కష్టతరమైనటువంటి పని. ఆ యొక్క ప్రభువు అంత సిలువ మీద అంత బాధను భరించినప్పటికీ క్షమించగలిగాడు. కేవలం వారిని క్షమించడం కోసం మాత్రమే కాదు, ప్రేమైన సహోదరి సహోదరుడా, ప్రైజ్ ది లార్డ్. ప్రభు వారిని ఎందుకు క్షమించాడు అంటే, ఈ లోకంలో నువ్వు నేను ఒక క్రైస్తవుడిగా క్రైస్తవరాలుగా కష్టాలను అనుభవించబోతున్నాం,
నిందలను భరించబోతున్నాం, అవమానాలను అనుభవించబోతున్నాం. యేసుక్రీస్తు నామమును బట్టి మనలందరికీ కూడా ప్రపంచమంతా కూడా నిందలు వేయవచ్చు. నన్ను నిన్ను యేసుక్రీస్తు నామం పేరిట మనందరినీ కూడా ఇతరులు శిక్షించవచ్చు. కానీ అలాంటి సమయంలో కూడా ధైర్యము తెచ్చుకొని మనం చేయవలసిన పని ఏమిటంటే, ఇదే ఛాన్సరా, వీరందరూ కూడా నన్ను శిక్షిస్తున్నారు కదా, సరే ప్రార్థన చేద్దాం, వీరందరూ కూడా ఈరోజు నశించిపోవాలి, చేతులు కాళ్ళు పడిపోవాలి. కొంతమంది ఇలా అంటుంటారు, వాడికి చేతులు పడిపోను, వాడికి కాళ్ళు పడిపోను, వాడి జీవితం నాశనం కావును అని ఎన్నెన్నో ఏమంటారు, శాపాలు లేదా నిందలు ఇలాంటివన్నీ కూడా మనం సాధారణంగా అంటూ ఉంటాం. ఎందుకంటే మనం ఆ యొక్క బాధను భరించలేం కాబట్టి. కానీ ప్రభు మనకు ఈ మార్గాన్ని చూపిస్తున్నాడు. అది కూడా ఎక్కడ చూపిస్తున్నాడంటే, చివరిగా 3 సంవత్సరాలు తన జీవితాన్ని జీవించి చివరిగా శిలువ మీద ఉన్నప్పుడు, ఇదిగో ఓ క్రైస్తవుడా, క్రైస్తవురాలు, నేను చూపించిన మార్గాన్ని మీరు అనుసరించాలి. అదేమిటంటే, ప్రపంచం నా పేరిట నిన్ను నన్ను బాధ పెడితే, కష్టపెడితే, నువ్వు కూడా ఎంత బాధను భరించినా చివరిగా ఏం చేయాలంటే క్షమించాలి. క్షమాగుణము లేకపోతే మన యొక్క జీవితం క్రైస్తవ జీవితానికి ఒక నిదర్శనంగా ఉండదు. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. దానికి సమాధానంగా ప్రభువు పేతురు చెప్పినటువంటి ప్రశ్నకు సమాధానంగా, కేవలం 7 సార్లు కాదు, 70 సార్లు కాదు, 70 సార్లు గో ఆన్ మల్టిప్లై, నువ్వు క్షమించడంలో అలసిపోకూడదు. ఇతరులను క్షమించడంలో నువ్వు ఎప్పటికీ కూడా అలసిపోకూడదు. ఎందుకంటే క్రైస్తవ సిద్ధాంతానికి కారణం మనమందరము కూడా క్షమాగుణం కలిగి జీవించాలి. మనమందరం కూడా ఇంకా ధ్యానించబోతున్నాం, క్షమాగుణం వల్ల మనకొచ్చే లాభం ఏమిటి అని ఆలోచించడం సర్వసాధారణమైనటువంటి మానవ లక్షణం. మరి కొంతమంది, ప్రేమైన సహోదరి సహోదరుడా, రెండవదిగా కొంతమంది ఏమనుకుంటారంటే, నేను ఒక వ్యక్తిని క్షమిస్తే నాకు ఇతరుల మధ్య పరువు పోతుంది, లేదా నేను ఇతరులను క్షమిస్తానంటే అది నా యొక్క పిరికితనానికి చిహ్నము, ఒక గొప్ప వ్యక్తితో నేను ఫైటింగ్ చేయాలంటే అది నాకు చాత కాదు అనిపించినప్పుడు సరే క్షమించి వేశాను. కారణం ఏమై ఉంటుంది? చాలామంది అనుకుంటారు, నా యొక్క పిరికితనం వల్ల నీకు క్షమించాను అనుకుంటారు కదా, అందుకని నీకు క్షమించకూడదు, వాడు ఇలా చేశాడు, వాడికి నేను 10 రెట్లు గుణపాఠం నేర్పించాలి అని ఆలోచించడం, ఇది సర్వసాధారణమైనటువంటి మన యొక్క మానవుని యొక్క ఆలోచనలు. కానీ నీ యొక్క క్షమాగుణం పిరికితనానికి చిహ్నము కాదు, నీ యొక్క క్షమాగుణం ఒక స్టూపిడిటీ కాదు, నీ యొక్క అవివేకత్వం కాదు. ఇది అలాంటి అపోహ మనకు ఉన్నట్లయితే మనం ఇదే క్షణంలో తీసివేయాలి. నీ యొక్క క్షమాగుణం వలన నువ్వు ఇతరులకు నీ యొక్క రియల్ క్యారెక్టర్ ఏందో నువ్వు చూపించగలుగుతున్నావు. నువ్వు నేను ఒక క్రైస్తవుడుగా, క్రైస్తవులుగా రివెంజ్ తీసుకోవాలని ప్రయత్నం చేస్తే, ఆ యొక్క పగ తీర్చుకోవడంలో ఇతరులకు నేను నేర్పించేది ఏది అంటే, నా యొక్క రియల్ ఇన్నర్ క్యారెక్టర్, నాలో ఉన్నటువంటి లోతైనటువంటి గుణాన్ని నేను ప్రపంచానికి చూపిస్తున్నాను. అదే నేను ఇతరులను క్షమించగలిగితే నాలో ఉన్నటువంటి నిజమైనటువంటి క్రీస్తును చూపించగలుగుతున్నాను. ఒక క్రైస్తవుడిగా, క్రైస్తవులుగా నేను నువ్వు చూపించవలసింది ఏమిటి అంటే, నీకున్నటువంటి బలము కాదు, నీ యొక్క ఉన్నటువంటి శక్తి కాదు, నీకున్నటువంటి డబ్బు కాదు, మనలో ఉన్నటువంటి క్రీస్తును చూపించగలగాలి. ఆ యొక్క క్రీస్తును ఎప్పుడు చూపించగలుగుతాం అంటే, ప్రభు ఎప్పుడైతే శిలువ మీద వారిని క్షమించగలిగాడు, మనము కూడా అలా క్షమించగలిగితే మనలో ఉన్నటువంటి ప్రభువును మనము చూపించినటువంటి వాళ్ళం అవుతాం. కొన్నిసార్లు మనమందరం కూడా మన యొక్క బంధుమిత్రుల మధ్య, మన యొక్క సమాజంలో జరుగుతున్నటువంటి సంఘటనలో మనమందరం కూడా, నేను ఎందుకు క్షమించాలి, నేను క్షమిస్తే వాడు అనుకుంటాడు నేను తక్కువ అయినటువంటి వ్యక్తి, పిరికివాణ్ణి, అవివేకిని, బలం లేనటువంటి వాణ్ణి కాబట్టి నేను క్షమించానని అనుకుంటారేమో, నేను పిరికివాణ్ణి కాదు, నా ధైర్యం చూపిస్తా, నా శక్తిని చూపిస్తా అని ఎన్నెన్నో ప్రయత్నాలు చేస్తాం.
చివరికి ఏమి కూడా చేయలేమని మనకు తెలుసు. ఎంత చేసినా నువ్వు ఎవరిని చూపిస్తున్నావు? నీలో ఉన్నటువంటి సాతాన్ను చూపిస్తున్నావు, నీలో ఉన్నటువంటి దుర్మార్గాన్ని చూపిస్తున్నావు ప్రపంచానికి. ప్రేమైన సహోదరి సహోదరుడా, ఈ యొక్క పాపక్షణ గుణము ద్వారా మనమందరము కూడా మనలో ఉన్నటువంటి ప్రభువును చూపించాలి అంటే మనము మనకు ఎవరైతే శత్రువులుగా ఉన్నారో ఆ యొక్క వ్యక్తి ఎలాంటి వ్యక్తి అయినా కావచ్చు, ప్రపంచంలో కన్నా అతిపెద్ద క్రూరుడు కావచ్చు, నువ్వు క్షమించగలిగితే నీలో ఉన్నటువంటి క్రీస్తును చూపించగలుగుతావు. మనము ఇది ధ్యానపూర్వకంగా చేయవలసిన పరిస్థితి. ఎందుకంటే సాధారణంగా ఎవరైనా క్షమించాలి అంటే సడన్గా మనం క్షమించలేం. మనం ప్రయత్నం చేద్దాం, మన యొక్క జీవితంలో ప్రతి ఒక్కరము కూడా ప్రయత్నం చేద్దాం. సడన్గా ఒక వ్యక్తిని క్షమించాలి అంటే అది సడన్గా రాదు, అది క్షణం మనం చేయలేం. కారణం ఏంటంటే మానవుని యొక్క లోపం వలన మనము ఇతను క్షమించలేం. కానీ ప్రేమైన సహోదరి సహోదరుడా, క్షమాగుణం ప్రభు యొక్క కృపచేత మనం చూపించగలుగుతాం. ప్రభు ప్రసాదించు కృపచేత మనం ఇతరులను క్షమించగలుగుతాం. అందుకనే అపొస్తల కార్యంలో మనం విని ఉంటాం, పునీత స్టెఫాను గారు ఇతరులందరూ కూడా తనను రాళ్లతో కొట్టుతున్నప్పుడు అతను క్షమించగలిగాడు. ఇది అతని యొక్క శక్తి కాదు, అతని యొక్క బలము కాదు, దేవుని యొక్క కృప వలన అతను క్షమించగలిగాడు. ప్రభు ఎలాగైతే శిలువ మీద క్షమించాడో అదే విధముగానే స్టెఫాను గారు కూడా ప్రార్థన చేశారు, ప్రభువా వీరు చేస్తున్న పని ఏదో వీరికి తెలియదు కావున వీరిని క్షమించండి అని ప్రార్థించడానికి కారణం ఏమిటంటే అతనిలో ఉన్నటువంటి బలము కాదు, శక్తి కాదు, కేవలం దేవుడు ప్రసాదించు కృపచేత. మరి మనం గ్రహించవలసిన విషయం ఏమిటంటే మన యొక్క శక్తి ద్వారా మనం ఇతరులను ఎందుకు క్షమించలేకపోతున్నాం? ఒక వ్యక్తిని మనం అడిగామంటే నువ్వెందుకు వారిని క్షమించలేకపోతున్నావు అని అడిగితే ఆ యొక్క వ్యక్తి శక్తి వలన ఎన్నటికీ కూడా క్షమించలేడు. నువ్వు నేను ఒక క్రైస్తవుడిగా మనల్ని ద్వేషం కోసం లేదా మన కుటుంబ జీవితం నశించిపోవాలని కోరుతున్నటువంటి వారిని మనం క్షమించగలగాలి అంటే మనకి ఏమి కావాలి? దేవుని యొక్క కృప కావాలి, దేవుని యొక్క శక్తి కావాలి. మానవుని యొక్క శక్తి వలన మనం ఏమీ కూడా చేయలేం. మన యొక్క ఈ యొక్క శత్రుత్వం యొక్క జీవితం ఆది కారణం నుంచి ప్రారంభమైంది. కయ్యిని ఏబేలుని చంపినప్పటి నుంచి పగ, కోపం, ద్వేషం, కొల్లు, కుతంత్రం, ఈ మానవుల యొక్క లక్షణాలు అన్నీ కూడా మనలో కురుకుపోయి ఉన్నాయి మొట్టమొదటి సృష్టి ఆరంభం నుంచి ఈరోజు వరకు. మరి నువ్వు నేను ఒక క్రైస్తవుడిగా క్రైస్తవురాలిగా యేసు ప్రభువలే ఇతరులకు క్షమించాలి అంటే మనకేం కావాలి? మనకు కావాల్సింది ప్రభు యొక్క శక్తి, ప్రభు యొక్క కృప. అందుకనే మనం ఇతరులకు క్షమించాలంటే ఏం చేయగలగాలి? మనం మన యొక్క శత్రువులను క్షమించగలిగినప్పుడు దేవుడు కూడా మన యొక్క పాపాలను క్షమించగలుగుతాడు. మనం ఇంకా నేర్చుకుందాం ప్రేమైన సహోదరి సహోదరుడా. మరి మత్తయి సువార్త 6వ అధ్యాయము 14వ వచనం 15వ వచనాన్ని చదువుకుందాం. మత్తయి సువార్త 6వ అధ్యాయము 14, 15 వచనాలను మనం చదువుకొని ఇంకా లోతుగా ధ్యానించుకుందాం. పరులు చేసిన దోషములను మీరు క్షమించిన ఎడల పరలోకమందలి మీ తండ్రి మీ దోషములను క్షమించును. పరులు చేసిన తప్పులను మీరు క్షమింపని ఎడల మీ తండ్రి మీ తప్పులను క్షమింపడు. ప్రైజ్ ద లార్డ్, ప్రైజ్ ద లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రియ సహోదరి సహోదరుడా, ప్రభు నేర్పిస్తున్నటువంటి ఒక సూత్రాన్ని మనం అందరం కూడా గమనించాలి. a+b² అంటేనే a² + 2ab + b² అని సూత్రం మనం నేర్చుకున్నాం, చెప్తూ ఉంటాం. కానీ ఇక్కడ ప్రభు నేర్పించిన సూత్రాన్ని మనం నేర్చుకోవడం ఇది చాలా కష్టతరం. ఎందుకంటే ప్రభు నేర్పిస్తున్న ఒక చిన్న లాజిక్ మనం అర్థం చేసుకోవాలి. నా యొక్క పాపములు క్షమింపబడాలంటే నేనేం చేయాలి? ఇతరులను క్షమించాలి. నేను దేవుని యొక్క కృపను పొందుకోవాలంటే ఏం చేయాలి? నేను ఇతరులకు కృపను చూపించాలి. దేవుని యొక్క దయను నేను పొందుకోవాలి నా జీవితంలో అంటే ఏం చేయాలి? ఇతరులకు దయను చూపించగలగాలి.
నువ్వు ఏదైతే ప్రభువు నుంచి పొందుకోవాలని కోరుకుంటున్నావో, నువ్వు ఏదైతే ప్రభువు నుంచి పొందుకోవాలని నీ యొక్క అభిలాష నీలో ఉన్నప్పుడు మనం ఏం చేయాలి అంటే, నేను కూడా అదే పని చేయాలి. నేను దేవుని ప్రేమను పొందుకోవాలంటే ఇతరులకు ప్రేమను చూపించగలగాలి. అందుకని ప్రభు యొక్క వాక్కు చాలా క్లుప్తంగా, నువ్వు పాపక్షమాపణను పొందుకోవాలి అంటే, ప్రభు నిన్ను క్షమించాలంటే నువ్వేం చేయాలి, నేనేం చేయాలి అంటే, ఇతరుల యొక్క పాపాలను క్షమించాలి, ఇతరులను క్షమించగలగాలి. నేను క్షమించలేకపోతే నా పాపాలను కూడా క్షమింపబడవు అని ప్రభు యొక్క వాక్కు చాలా స్పష్టంగా క్లుప్తంగా నేర్పిస్తుంది. ఇది ఈరోజు నుంచి మనకు మొదలయ్యే ఒక సవాలు. మనం తీసుకుందాం, ప్రేమైన సహోదరి సహోదరా, మనకు 10 మంది శత్రువులు ఉన్నారనుకోండి. నువ్వు 10 మందిని క్షమించలేకపోతే నీలో 10 పాపాలు క్షమింపబడవు. ఒకవేళ నీకు 5 మంది వ్యక్తులు నీకు పాప కారణమై నీకు వారి మీద పగ ఉన్నా నువ్వు క్షమించలేకపోతున్నావు అంటే, నీ యొక్క 5 పాపములు కూడా క్షమింపబడవు. నేను ఇది కేవలం నెంబర్ ఎందుకు చెప్తున్నా అంటే, మనం కేవలం అర్థం చేసుకోవడానికి మాత్రమే. కానీ మన క్రైస్తవ జీవితంలో ఈరోజు నుంచి మనం మొదలు పెట్టవలసిన ప్రక్రియ ఏంటంటే, నాలో 100 తప్పులు ఉన్నాయనుకోండి, నేను ఇతరులు తప్పులు చేస్తున్నప్పుడు క్షమించగలగాలి. అప్పుడు నాకు అర్థమవుతుంది, వారిని క్షమించడం ద్వారా నేను కూడా అర్థం చేసుకుంటాను అదేమిటంటే, ప్రభువు కూడా నన్ను క్షమిస్తాడు. అప్పుడు నాలో ఉన్నటువంటి తప్పులను కూడా నేను పసిగట్టగలుగుతాను అని మనమందరము కూడా గ్రహించగలగాలి. మరి ఈరోజు యొక్క సువిశేష పట్టణంలో మనమందరము కూడా ఒక విషయాన్ని నేర్చుకున్నాం. అదేమిటంటే, వ్యభిచారంలో పట్టుబడినటువంటి స్త్రీని పరిసయ్యులు ప్రభు దగ్గరికి తీసుకొని వచ్చి, ప్రభువా, ఈ యొక్క స్త్రీ వ్యభిచారమున పట్టుబడింది కాబట్టి మోషే ధర్మశాస్త్రం ప్రకారం ఏం చేయాలి, రాళ్లతో కొట్టి చంపాలి అని ప్రభువును ప్రశ్నించడానికి, ప్రభు నుంచి తప్పు పట్టుకోవడానికి వారి యొక్క ప్రయత్నాలు పన్నాగాలు ఎన్నెన్నో ఒకసారి మనం అందరం కూడా చదువుకుందాం. యోహాను సువార్త 8వ అధ్యాయము 4వ వచనాన్ని మనం గమనిస్తే మనకి ఈ యొక్క విషయం అర్థమవుతుంది. బోధకుడా, ఈ స్త్రీ వ్యభిచారమున పట్టుబడినది. మరి అలాగే 5వ వచనం చదువుకుంటే, స్త్రీలను రాళ్లతో కొట్టి చంపడం అనేది మోషే ధర్మశాస్త్రమున ఆజ్ఞాపించిన కావున మరి మీరేమంటారు అని. ప్రేమైన సహోదరి సహోదరా, మనము ఈ యొక్క విషయాన్ని బాగా గమనించుకుందాం. అక్కడికి వచ్చినటువంటి వ్యక్తులందరూ కూడా వ్యభిచారమున పట్టుబడిన స్త్రీని తీసుకుని వస్తున్నారు. ఆ యొక్క వ్యక్తిని వారు ఎలా తీసుకొని వస్తున్నారంటే, ఆ యొక్క స్త్రీ ముందుగా, వీరందరికి కూడా వెనకల. తప్పు చేసినటువంటి వ్యక్తి ముందుగా ఉంది. తప్పు చేసి ఆ యొక్క స్త్రీని తీసుకుని వస్తున్నటువంటి వ్యక్తులు వెనకలు వస్తున్నారు. వారు కూడా ఎలా వస్తున్నారు అంటే, రాళ్లను తీసుకొని వస్తున్నారు. ఈ యొక్క విషయాన్ని మనం అందరం కూడా గమనించుకుందాం. ఆ యొక్క వ్యక్తులు ఎలా వస్తున్నారు అంటే, ఆ యొక్క స్త్రీ చేసినటువంటి తప్పులన్నీ కూడా సామూహికంగా వారు ఒక నింద వేసి, ఆమెని ఇదిగో ఈ యొక్క స్త్రీ తప్పు చేసింది అని ప్రభు దగ్గరకు తీసుకొని వస్తున్నారు. అనగా మనం గ్రహించవలసిన విషయం ఏమిటంటే, వారిలో ఎలాంటి తప్పు లేదు, కానీ వారు తీసుకుని వచ్చినటువంటి స్త్రీ పాపము చేత నింపబడినటువంటి వ్యక్తి అని వారందరూ కూడా తీసుకుని వస్తున్నారు. అనగా వారిలో ఉన్నటువంటి తప్పులు వారు గ్రహించలేకపోయారు, కానీ వారు ఎదుట నిలబడినటువంటి ఒక స్త్రీ తప్పు అని, ఆమె ఒక చెడ్డ వ్యక్తి అని నిందలు వేస్తూ ఆమెను తీసుకుని వచ్చారు. మరి రాగానే వారు చేసినటువంటి పని ఏమిటి అంటే, ప్రభువును ఏమని సంబోధిస్తున్నారు, బోధకుడా అని సంబోధిస్తున్నారు. బోధకుడా అంటే మనకందరికీ కూడా తెలుసు, మంచి విషయాలు నేర్పించేటటువంటి వ్యక్తి, ఇతరులకు బోధన చేసేటటువంటి వ్యక్తి. అనగా ప్రభువు నుంచి వారు కోరుకునేది ఏంటంటే,
ఈ యొక్క వ్యక్తి ఏదైనా తప్పు చెప్పినా ధర్మశాస్త్రం ప్రకారం ఎలా వ్యతిరేకం వెళ్ళినా వారిలో ఉన్నటువంటి ప్రభువు చెప్పేటటువంటి ప్రతి అంశాన్ని ఆ యొక్క ప్రభువు చెప్పేటటువంటి విషయంలో తప్పును పట్టుకొని వారు నింద వేయాలి అనేటువంటి తలంపుతో వారు ముందుకు రావడం జరిగింది. కానీ ప్రేమైన సహోదరి సహోదరుడ, ప్రభు ఏమీ కూడా వారికి చెప్పలేదు. ప్రభు చేసినటువంటి పని ఏమిటంటే తను క్రిందకి వంగి నేల మీద వ్రేలితో రాయడం మొదలుపెట్టాడు. మరి ఎంతోమంది బోధకులు ప్రభు వారి యొక్క పాపాలు నేల మీద రాశాడని మనం ఎన్నెన్నో విధాలుగా ధ్యానిస్తూ ఉంటాం. కానీ మరి యొక్క కొత్త విషయాన్ని మనం అందరం కూడా ధ్యానించాలి. వారందరూ కూడా బోధకుడా అని సంబోధించినప్పుడు ఆ యొక్క బోధకుడు ఏమీ కూడా మాట్లాడలేదు. మనం బాగా గ్రహించాలి ఎందుకు అక్కడ యేసు ప్రభు ఏమి మాట్లాడలేకపోయాడు. కారణం యేసు ప్రభుకు ఏం చెప్పాలో తెలియక కింద వంగి నేల మీద రాశాడా? లేదా ప్రభువుకు మోషే ధర్మశాస్త్రం తెలియదనా? లేదా పరిసయులు ధర్మశాస్త్ర బోధకులు ఆ యొక్క స్త్రీ చేస్తున్నటువంటి పని వారు కరెక్ట్గా తప్పుపట్టారు కాబట్టి, వారు చేస్తున్న పని కరెక్ట్ కాబట్టి ప్రభు ఏమి మాట్లాడలేకపోయాడా? మనమందరం కూడా ధ్యానించుకుందాం. అలాంటి పరిస్థితుల్లో ఆ యొక్క ధర్మశాస్త్ర బోధకులు పరిసయులు అందరూ కూడా ఒక స్త్రీని నింద వేసి ప్రభు దగ్గరికి తెచ్చినప్పుడు లోకరక్షకుడైనటువంటి ప్రభువు బోధకుడైనటువంటి ప్రభువు ఎందుకు ఏమీ కూడా మాట్లాడలేకపోయాడు? ఎందుకు తను క్రిందకి వంగి నేల మీద రాయడం మొదలుపెట్టాడు? ప్రభుకు తెలియదనా? లేక ధర్మశాస్త్రం పట్ల తనకి అవగాహన లేదనా? లేదా ఆమె చేసినటువంటి పని తప్పే కాబట్టి వారు శిక్షించని అని చెప్పేసి కింద రాయడం మొదలుపెట్టాడా? ప్రేమైన సహోదరి సహోదరుడా, ఇక్కడ ప్రభువు చేసినటువంటి పని ఏమిటి అంటే ఆ యొక్క పరిసయ్యులు ధర్మశాస్త్ర బోధకులు వారు చేసినటువంటి తప్పులను వారు చేసినటువంటి పాపాలను వారే గ్రహించాలి అనేటువంటి ఉద్దేశంతో అక్కడ క్రింద వంగి రాయడం మొదలుపెట్టాడు. అనగా ప్రభువును వారు ఎప్పుడైతే ఎదురుపడ్డారో వారి యొక్క జీవితంలో వారు చేసిన తప్పులను తెలుసుకోవాలి. ఒక క్రైస్తవుడుగా క్రైస్తవురాలుగా ప్రభు దగ్గరకు నువ్వు నేను వచ్చాను అంటే కారణం ఏమిటంటే మనలో ఉన్నటువంటి తప్పులను మనము గ్రహించగలగాలి. ప్రభు బోధకుడే అయినప్పటికీ ప్రభు ఈ వ్యక్తి తప్పు చేశాడు ఆ యొక్క వ్యక్తి తప్పు చేశాడు అని నిందలు ప్రభు ఇతరులాగా వేయడు. ఆ యొక్క ప్రభు ఆ యొక్క పరిస్థితుల్లో కింద వంగి రాయడానికి కారణం ఏంటంటే ప్రభువును చూసినటువంటి వారందరూ కూడా వారి యొక్క తప్పులను వారు గ్రహించాలి అనేటువంటి ఉద్దేశం. వారు ఇతరులను నిందలు వేస్తున్నారు కానీ మీకు ఇంకొక అవకాశాన్ని ఇస్తున్నాను, ఇదిగో మీరందరూ కూడా ఆ యొక్క స్త్రీలో ఉన్నటువంటి తప్పులను మీరు గ్రహించారు కానీ నేను మీకు ఒక అవకాశాన్ని ఇస్తున్నాను, నన్ను బోధకుడా అని మీరు సంబోధించారు కానీ నేనేం మాట్లాడను, ఇప్పుడు మీ యొక్క తప్పులను మీరే గ్రహించాలి. ఆ యొక్క స్త్రీని మీరు క్షమించగలిగితే మీ యొక్క పాపాలను క్షమించబడతారు. వారు వచ్చినటువంటి పరిస్థితులు ఎలా వచ్చారు అంటే ముందుగానే సిద్ధం చేసుకొని వచ్చారు, రాళ్లతో కొట్టడానికి సంసిద్ధమై వచ్చారు. కేవలం రాళ్లతో రాలేదు, మోషే ధర్మశాస్త్రంని అడ్డం పెట్టుకొని వచ్చారు. గ్రహించాలి. అందుకని ప్రభువు వారికి ఆన్సర్ చెప్పలేక సమాధానం చెప్పలేక అని కాదు, ఆ యొక్క పరిస్థితుల్లో ప్రభువు ఇదిగో మీరు నిందలు వేయడానికి వచ్చారు, కనీసం మీకు ఇప్పుడు ఒక గొప్ప అవకాశం, ఈ పరిస్థితుల్లో అయినా నువ్వు చేసినటువంటి తప్పులను మీరు గ్రహించండి, మీరు చేసినటువంటి పాపాలను మీరు గ్రహించండి అనేటువంటి ఉద్దేశంతో ప్రభు ఏమీ కూడా అక్కడ చెప్పలేదు. కానీ వారు ఊరికే ఉన్నారా? 7వ వచనాన్ని చదువుకుందాం. యోహాను సువార్త 8వ అధ్యాయం 7వ వచనాన్ని చదువుకుంటే మనకు ఇంకో విషయం అర్థమవుతుంది. వారు పదే పదే అడగగా ఆయన లేచి మీలో పాపం చేయనివాడు మొట్టమొదట ఆమె మీద రాయి వేయవచ్చును అని చెప్పి. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రేమైన సహోదరి సహోదరా, వారు పదే పదే అడుగుతున్నారు ప్రభువును. వారి యొక్క ఉద్దేశం వేరు, ప్రభు యొక్క ఉద్దేశం వేరు. వారి యొక్క ఉద్దేశం మనకు తెలుసు,
ప్రభు యొక్క మాటల్లో తప్పుబట్టాలని, వారికి ధర్మశాస్త్రం సపోర్ట్ ఉంది కాబట్టి ఆ యొక్క ధర్మశాస్త్రం ప్రకారం మాట్లాడకపోతే యేసు ప్రభుని తప్పుబట్టి అతని మీద కూడా నింద వేద్దామని వారి యొక్క ప్రయత్నం. లేదా ఒకవేళ ధర్మశాస్త్రం ప్రకారమే మాట్లాడితే తప్పు చేసిన స్త్రీని రాళ్లతో కొట్టి చంపాలని వారు ముందుకు వచ్చారు. అది వారి యొక్క ఉద్దేశం. కానీ ప్రభు యొక్క ఉద్దేశం, ఇదిగో ఇప్పుడైనా మీ యొక్క తప్పులు మీరు తెలుసుకోండి, మీరు చేసిన పాపాలు మీరు తెలుసుకొని మీరు వదిలిపెట్టి వెళ్ళండి అని ప్రభు ఆశిస్తున్నాడు. కానీ వారు ఊరికే ఉన్నారా? పదే పదే ప్రభుని అడుగుతున్నారు. కానీ ప్రభు యొక్క ఒక్క మాట, ఒక్క సమాధానం వారి యొక్క జీవితం మారిపోయే విధంగా తయారైంది. వారు అడ్డం తెచ్చినటువంటి, అడ్డు పెట్టుకున్నటువంటి ఆ యొక్క ధర్మశాస్త్రం వారి నుంచి పారిపోయింది. వారి హృదయంలో ఉన్నటువంటి ఆ యొక్క నిందలు, పాపాలు, ఆమె మీద ఉన్నటువంటి ప్రతి ఒక్క నింద కూడా వారికి కనిపించలేదు. ఒక్క మాట ద్వారా ప్రభు వాళ్ళందరినీ కూడా వెనక్కి పంపించాడు. మీలో పాపము చేయనటువంటి ఒక్క వ్యక్తి ఎవరైనా ఉన్నట్లయితే మీరు తెచ్చినటువంటి రాయితో మొట్టమొదట రాయి వేయండి. మీరు ఆమెను చంపడానికి తీసుకొచ్చిన రాయిలో మీరు ఎవరైతే పాపం చేయలేదో వారు రాయి వేయండి అని ప్రభు చెప్పగా స్లోగా ఏమయ్యారో మనకు తెలుసు. వారందరూ కూడా ఒకరి వెంట ఒకరు రాళ్లను పడవేసి వెనక్కి వెళ్ళిపోయారు. మనం గ్రహించాలి ప్రేమైన సహోదరి సహోదరుడ, వారు తెచ్చుకున్నటువంటి ధర్మశాస్త్రం ఏమైపోయింది? ఆ యొక్క స్త్రీలో కనిపెట్టినటువంటి తప్పులు, పాపాలు ఏమైపోయినాయి? వారికి ఉన్నటువంటి రెండు బలం ఏమిటంటే, ఒకటి ఆమె వ్యభిచారంలో పట్టుబడింది, రెండవది ధర్మశాస్త్రం. వారి యొక్క బలం ప్రభు యొక్క ఒక్క సెంటెన్స్లో వారి యొక్క బలం తునాతునకలు అయిపోయింది. వారి యొక్క బలం అంతా కూడా పారిపోయింది. చివరికి వాళ్ళు కూడా పారిపోయారు. కారణం ఏమిటంటే ప్రేమైన సహోదరి సహోదరుడా, ప్రభువుని వారు చూసినప్పుడు వారిలో తప్పులు వారు కనిపెట్టగలిగారు. ప్రభు ఎప్పుడైతే నీలో తప్పు ఉందా, నీలో తప్పు లేకపోతే నువ్వు రాయి వేయి అని అన్నప్పుడు వారందరూ కూడా రాళ్ళు పడివేసి వెళ్ళడానికి కారణం వారిలో తప్పులను వారు గ్రహించారు. అప్పుడే వారికి అర్థమైంది, నాకు బలంగా ఉన్నటువంటి ధర్మశాస్త్రం నాకు సహాయం చేయదు, ఆ ఇతరులు చేసిన తప్పులు నాకు సహాయం చేయవు. నాకు ఏది సహాయం చేస్తుందంటే, నేను ఎప్పుడైతే ఇతరులకు క్షమిస్తానో అప్పుడే నాకు అది సహాయంగా మారుతుంది. మన యొక్క జీవితంలో కూడా మనం అనుకుంటూ ఉంటాం, నా యొక్క శత్రువు ఓకే ఒక తప్పు చేశాడు, రెండు తప్పులు చేశాడు, అతను తప్పులు రోజు రోజుకి పెరుగుతున్నప్పుడు నాకు బలం పెరుగుతుంది, ఇదే ఛాన్స్ రికార్డ్ చేసి పెట్టుకుంటా, ఈరోజు ఈ తప్పు చేశాడా, ఓకే రేపేం తప్పు చేశాడు, ఓకే మూడో రోజు ఏం చేశాడు అని నీ యొక్క శత్రువుని బట్టి నువ్వు లెక్కలు వేసుకోవచ్చు. వాళ్ళు చేసినటువంటి ఫోన్ కాల్ నువ్వు రికార్డ్ చేసుకోవచ్చు, వారు పెట్టినటువంటి కేసులను రికార్డ్ చేసుకోవచ్చు, వారు ఇంకా ఎవరితోనో గొడవ పడి ఉంటే అవి కూడా రికార్డ్ చేసుకొని ఇతరులకు చెప్పచ్చు. కానీ ప్రేమైన సహోదరి సహోదరుడా, వారి యొక్క రికార్డ్స్ అన్నీ కూడా నీకు కేవలం పేపర్లోనే ఉంటాయి. ప్రభు నీకు ఎదురు పడితే, నాకు ఎదురు పడితే, మనం కూడా ఆ యొక్క పరిశ్రయులు ఎలాగైతే రాళ్ళను పడేసి పారిపోయారో అలానే పారిపోవాల్సిన అవసరం వస్తుంది. ప్రభు వేచి చూస్తాడు, అవకాశం కోసం అవకాశం ఇస్తాడు నీకు. మనం కూడా మన యొక్క శత్రువుల మీద నిందలు వేసినప్పుడు, ఇదిగో ప్రభువా వాడు ఇలా చేస్తున్నాడు, నా యొక్క శత్రువు నా పొరుగింటి వాడు ఇలా చేస్తున్నాడు, నీ ఎన్ని రోజు రూపు పట్టాలి అని నువ్వు ప్రభువును ప్రశ్నించవచ్చు. నువ్వు వారి పట్ల నిందలు ప్రభువు మీద వేయవచ్చు. ప్రభు ఏమి మాట్లాడు, అవకాశం ఇస్తాడు. ఏదో ఒకరోజు వీరు తెలుసుకోరా వారు చేసిన పాపాలు అని. నువ్వు అది కూడా గ్రహించకుండా పదే పదే ప్రభుని అడుగుతున్నావు అనుకోండి, ఇదిగో ప్రభా నా శత్రువు వాడు ఇలా ఉన్నాడు, వాడు ఇలా ఉన్నాడు, నా బంధుమిత్రులు వీళ్ళంతా కూడా పాపాలే, వీళ్ళందరూ కూడా మా యొక్క కుటుంబం పట్ల మోసం చేయడానికి ప్రయత్నిస్తున్నారు, మా యొక్క కుటుంబం నశించిపోవాలని ప్రయత్నం చేస్తున్నారు అని నువ్వు ప్రభువుకు పదే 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 నిందలు వేశావో, ప్రభు ఒక్క మాట మాట్లాడితే మనం కూడా పరిసయల వలె రాళ్ళు విసురు వేసి పారిపోవాలి. కారణం ఏంటంటే, అంతవరకు ఎవరు ఏ పరిసయలు అయితే ఆ స్త్రీలో ఉన్నటువంటి తప్పులను చూశారో అదే పరిసయులు వారిలో ఉన్నటువంటి తప్పులను చూడగలిగారు. ఎందుకంటే ప్రభువు మన ఎదురుగా ఎలా నిలబడతాడంటే ఒక అద్దం వలె నిలబడతాడు. ఒక అద్దం అనగా
నేను వెళ్ళి ఆ అద్దం ముందు నిలబడితే నాలో ఉన్నటువంటి ప్రతి ఒక్క కుళ్ళిపోయినటువంటి ప్రతి గుణం కూడా మనకు కనిపిస్తుంది. ప్రభు వచ్చి చెప్పనవసరం లేదు, ఇదిగో అనిల్ నువ్వు ఈ తప్పు చేస్తున్నావు, నువ్వు ఇలాంటి పాపాలు చేస్తున్నావు, నువ్వు ఇతరుల మీద నిందలేస్తున్నావు అని ప్రభు చెప్పనవసరం లేదు. మనం ప్రభువును ఆశ్రయిస్తే, ప్రభు మన ముందు నిలబడితే నాలో ఉన్నటువంటి ప్రతిదీ కూడా కనిపించాలి. అందుకని మనం ప్రతినిత్యము కూడా పాప సంకీర్తన ద్వారా మనల్ని మనం శుద్ధి చేసుకోవడానికి ప్రయత్నాలు చేస్తూనే ఉంటాం. ఆ యొక్క పరిసయ్యులు, ఇంకా మనం ఇంకొక విషయాన్ని గ్రహించాలి. ఆ యొక్క పరిసయ్యులు ఎలా సంసిద్ధంగా వచ్చారంటే, ఒకటి మోషే ధర్మశాస్త్రం, అది ప్రభు ఒక్క మాట అనగానే అది పారిపోయింది. ఇంకొకటి వారు ఆ యొక్క స్త్రీని కొట్టడానికి రాళ్ళను తీసుకొని వచ్చారు. మనం అందరం కూడా సింబాలికల్లీ వీ నీడ్ టు అండర్స్టాండ్ ఆ యొక్క రాయి అంటే ఏమిటి, ఆ యొక్క రాయి ఏమై ఉంటుంది. కేవలం రాళ్లతో కొట్టి చంపడమే కాదు, మనం దీర్ఘంగా లోతుగా ధ్యానించుకుందాం. వారు వచ్చేటప్పుడు వారు ఏం తీసుకొని వచ్చారంటే రాయిని తీసుకొని వచ్చారు, రాళ్ళని తీసుకొని వచ్చారు. కారణం ఆ స్త్రీని కొట్టడానికి. కానీ ప్రేమైన సహోదరి సహోదరుడ, ఆ యొక్క రాయి ఏమిటంటే పాప జీవితంతో కరుడుగట్టినటువంటి వారి హృదయాలు. ఆ యొక్క రాయి వారి చేతిలో ఉంది, కానీ వారు నేను చేస్తున్న తప్పు అని గ్రహించలేదు. వారు చేస్తున్న తప్పులను చేతిలో పట్టుకున్నారు, కానీ వారి కళ్ళ ద్వారా వారు ఇతరుల మీద ఉన్నటువంటి నిందలతో వీరు చేసిన తప్పులను కానీ వేయాలని ప్రయత్నాలు. అందుకని కొన్నిసార్లు మన యొక్క ప్రయత్నం ఎలా ఉంటుందంటే, ఒకవేళ నేను తప్పు చేస్తే ఇతరులు గమనించకముందే నా యొక్క తప్పును ఇతరుల మీద వేసేస్తే సరిపోతుంది అని మన యొక్క మానవ ప్రయత్నాలు ఎన్నెన్నో చేస్తూ ఉంటాం. కానీ ప్రేమైన సహోదరి సహోదరుడు, జ్ఞానం కలిగినటువంటి వ్యక్తులుగా మనం ఒకవేళ అలాంటి తప్పు చేసినా సరే ఆ తర్వాత అయినా గ్రహించి మనము తప్పు చేయకుండా ఉండాలి. ఆ తర్వాత అయినా మనము గ్రహించగలగాలి ఆ యొక్క ప్రభు యొక్క కృప ద్వారా. మరి వారి యొక్క హృదయాలన్నీ కూడా ఎలా ఉన్నాయంటే ఆ యొక్క రాయి రూపంలో, వారి యొక్క పాప జీవితమే ఆ యొక్క రాయి అనేటువంటిది ఒక గుర్తు. ఆ యొక్క రాళ్లను వారు అక్కడ పడవేసి వెళ్ళిపోవడానికి కారణం ఏమిటంటే వారి యొక్క జీవితం వారికి అర్థమైంది, నాలో పాపాలు ఉన్నాయి, మొట్టమొదట నేను క్లీన్ చేసుకోవాలి అని చెప్పేసి వారి యొక్క పాపాలన్నీ కూడా పడివేసి వెనక్కి వెళ్ళిపోతున్నాను. అనగా వారిలో అవగాహన కలిగింది, వారికి ఉన్నటువంటి బలం పోయింది. ఏ పరిస్థితులు అయితే దేవుని తప్పు పట్టాలని ప్రయత్నించారో వారిలో తప్పును వారు తెలుసుకున్నారు. ఏ పరిస్థితులు అయితే ఆ స్త్రీలను కొట్టి చంపాలని వచ్చారో వారి యొక్క పాత జీవితం చంపబడింది ప్రభు యొక్క ఒక్క వాక్యము ద్వారా. ప్రేమైన సహోదరి సహోదరుడు, అందుకని ప్రభు వారికి అవకాశాన్ని ఇచ్చాడు. మనకు కూడా ప్రభు ప్రతి నిత్యము కూడా అవకాశం ఇస్తున్నాడు. నీ జీవితంలో నా జీవితంలో ఎంతమంది శత్రువులు ఉన్నారో మనము కళ్ళు మూసుకొని ధ్యానించుకుంటే తప్ప మనకు తెలియదు. చూడటానికి అందరితో నవ్వుతాం, అందరితో మాట్లాడతాం, షేక్ హ్యాండ్ ఇస్తాం, వెళ్తాం, వాళ్ళు పిలిచిన పార్టీలకు వెళ్తాం, మనం పిలిస్తే వారు వస్తారు, అన్నీ కూడా బాగానే ఉంటాయి, నో ప్రాబ్లం. కానీ నువ్వు ప్రభు ఎదుట మోకరించి ప్రార్థించేటప్పుడు, ప్రభు దగ్గర నిలిచి ప్రార్థించేటప్పుడు గ్రహించండి, ఒక్కసారి ఆత్మ పరిశీలన చేసుకుందాం, నాకు ఏ వ్యక్తి మీద ఇంకా కోపం పోలేదు, ఇంకా ఏ వ్యక్తి నేను పూర్తిగా క్షమించలేకపోతున్నాను, ఇంకా ఏ వ్యక్తి మీద నాకు ద్వేషం ఉంది, ఇంకా ఏ వ్యక్తి మీద నాకు పగ ఉంది అని ఒక్కసారి ఆత్మ పరిశీలన చేయాలి. ఇంకా మీలో మనలో ఎవరైనా ఉన్నట్లయితే ఆ యొక్క వ్యక్తులను క్షమించడానికి మనం ఈరోజు ప్రయత్నం చేయాలి. రేపటి రోజుకి పోస్ట్పోన్ చేయొద్దండి. ఆ యొక్క సాతాను మనం ఇతరులను క్షమించడంలో ఎప్పుడే కానీ మనకు అవకాశం ఇవ్వదు. మనం ప్రయత్నం ఏం చేయాలంటే ఈ క్షణంలోనే మనం అవహేళన అనగా మనల్ని ఎవరైతే అవహేళన చేస్తున్నారో ఆ యొక్క సాతాను మనం ఎప్పుడైతే క్షమించలేకపోతున్నామో అది నవ్వుకుంటుంది మనల్ని చూసి, వెరీ గుడ్, వీడు క్షమించలేకపోతున్నాడు, వెరీ గుడ్, ఇంకా సపోర్ట్ చేస్తాడు సాతాన్. కానీ ప్రేమైన సహోదరి సహోదరుడు, మనము మనకు ఎవరైతే ఎవరి మీద అయితే కోపం ఉందో పగ ఉందో క్షమించడానికి ప్రయత్నం చేద్దాం. కానీ కొన్నిసార్లు మనకి ఒక డౌట్ వస్తుంది, ఫాదర్ గారండి ఓకే ఒకసారి తప్పు చేస్తే క్షమిస్తాం, రెండుసార్లు తప్పు చేస్తే క్షమిస్తాం, 10 సార్లు 100 సార్లు ఇంకా ఎన్నిసార్లని క్షమించాలి? క్షమించి వాడికి క్షమిస్తూ వెళ్తే వాడికి బుద్ధి ఎప్పుడు వస్తుంది?
వాడికి జ్ఞానం ఎప్పుడు వస్తుంది? ఏదో రోజు మనకు గుణపాఠం నేర్పించాలి కదా, అప్పుడే వారికి వాళ్ళకి తెలుస్తుంది కదా వాళ్ళు చేస్తున్న తప్పేదో అని మనకందరికీ కూడా డౌట్ వస్తుంది. నాకు కూడా అలానే డౌట్ వచ్చేది. కానీ ప్రేమైన సహోదరి సహోదరుడు, మన యొక్క పాపపు జీవితాన్ని బట్టి మనం సమాధానం ఎవరికి చెప్పాలి అంటే ఇతరులకు చెప్పనవసరం లేదు. నువ్వు సమాధానం ఎవరికి చెప్పాలి? ప్రభువుకి సమాధానం చెప్పాలి. నీ యొక్క పాప జీవితాన్ని బట్టి నీకు శిక్షణ లేదా ప్రతిఫలమా లభించేది ఎక్కడి నుంచి అంటే ప్రభువు నుంచి లభిస్తుంది. ప్రభువే నీకు సమాధానం చెప్తాడు. మరి అలాంటప్పుడు ఇతరుల యొక్క పాపాలను బట్టి నువ్వెందుకు బాధను భరించాలి, కష్టాన్ని భరించాలి? ఇతరుల యొక్క పాపాలు నువ్వెందుకు మోయాలి? ప్రభువు మోస్తాడు. ప్రభువు శిలువ మీద మోసాడు. ఇతరులు పాపాలు చేస్తున్నప్పుడు వారి గుణపాఠం నేర్పించాలని నువ్వు ప్రయత్నం చేయవద్దు. పరిసయ్యులు ధర్మశాస్త్ర బోధకులు చేసింది కూడా అదే. ఆ యొక్క స్త్రీకి గుణపాఠం నేర్పించాలి, ప్రభువుకు గుణపాఠం నేర్పించాలి. యేసు ప్రభు కూడా ధర్మశాస్త్రం నేర్పించాలి, నేను ఆ యొక్క స్త్రీకి ధర్మశాస్త్రం నేర్పించాలి, వీరు చేస్తున్నది తప్పు అని చెప్పాలని ప్రయత్నంతో ఏం చేశారు? ప్రభు దగ్గరికి వెళ్ళారు. కానీ ఏం జరిగింది వారికి? వారి యొక్క జీవితం మారిపోయి వెనక్కి వెళ్ళిపోయారు. ప్రేమైన సహోదరి సహోదర, ఇతరులను బట్టి నువ్వు నేను మోయనవసరం లేదు. వారి యొక్క తప్పులను ప్రభువుకు సమర్పించుదాం. ప్రభువే వారికి జీవిత పాఠం నేర్పిస్తాడు. ప్రభు వాని చూసుకుంటాడు. ఎందుకంటే వారి యొక్క పాపాలను బట్టి నీకు సమాధానం చెప్పవలసిన పని లేదు. ఎవరు చెప్పాలి సమాధానం? వారే ప్రభువుకు సమాధానాన్ని స్వయంగా చెప్పాలి. కానీ మనమందరము కూడా వారికి గుణపాఠం నేర్పించాలని, వారికి పాఠాలు నేర్పించాలని ప్రయత్నం చేసినప్పుడు ప్రభు ఏం చేస్తాడంటే నీతో నాతో అదే మాట అంటాడు. నువ్వు ఇతరుల గురించి గుణపాఠం నేర్పించాలని చెప్తున్నావు కదా, ఇతరులకు ఎన్నెన్నో నేర్పించాలనుకుంటున్నావు కదా, నీలో తప్పు లేకపోతే వారి మీద మొట్టమొదటి రాయి వేయి అన్నప్పుడు మన యొక్క పాపపు జీవితం అనేటువంటి ఆ యొక్క రాయిని మనం ఏం చేయాలి? పారవేసి పోవాల్సిందే. అవకాశము లేదు ప్రేమైన సహోదరి సహోదర. ప్రభు ఇచ్చిన ప్రతి అవకాశాన్ని కూడా మనము తీసుకొని గ్రహించి ధ్యానించుకొని మన యొక్క జీవితాన్ని మార్చుకోవాలి. మరి ఆ యొక్క రాయిని వాళ్ళు వదిలిపెట్టి వెళ్ళిపోవడం అనగా వారి యొక్క పాప జీవితాన్ని వదిలిపెడుతున్నారు. ఆ యొక్క స్త్రీలో ఉన్నటువంటి తప్పును కాకుండా వారిలో ఉన్నటువంటి తప్పులను, వారిలో కరుడుగట్టినటువంటి ఆ యొక్క రాయి అనేటువంటి ఒక హృదయాన్ని వాళ్ళు అర్థం చేసుకున్నారు. ప్రభు చెప్పగానే అర్థం చేసుకున్నా కాబట్టి ఏం చేస్తున్నారు? అక్కడే విసిరి పారివేసి ఆ యొక్క స్త్రీని ఖండించలేదు. ఆ యొక్క రాయితో అక్కడ పారివేసి వెనక్కి వెళ్తున్నారు. మరి ఆ తర్వాత ఇంకొక విషయాన్ని మనం గ్రహించాలి. యోహాను సువార్త 8వ అధ్యాయంలోనే మనమందరం కూడా ఇంకొక విషయాన్ని మనం ధ్యానించుకుందాం. ఆ యొక్క ప్రభు ఆ యొక్క స్త్రీతో అంటున్నాడు 8వ అధ్యాయం 10వ వచనం ఒకసారి చదువుకుందాం. ఆయన తల ఎత్తి, అమ్మ వారందరూ ఎక్కడా? ఎవరును నీకు శిక్ష విధింపలేదా అని ప్రశ్నించును. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. ప్రేమైన సహోదరి సహోదర, ఇంకొక అంశాన్ని మనం ధ్యానించుకోవాలి లోతుగా. ఆ యొక్క పరిసయ్యులు వాళ్ళందరూ కూడా ఆ యొక్క రాళ్ళను వదిలిపెట్టి వెళ్ళిపోయినప్పుడు ప్రభువు ఒక బోధకుడుగా, ధర్మశాస్త్రం తెలిసినటువంటి వ్యక్తిగా, లోకరక్షకుడుగా, దేవుని కుమారుడుగా ఆ యొక్క స్త్రీని అతను జడ్జి చేయవచ్చు, నిర్ణయించవచ్చు. ఇదిగో అమ్మ, నువ్వు ఇలాంటి తప్పు చేసావు, నువ్వు చేసింది వ్యభిచారం కాబట్టి, నువ్వు తప్పు చేసావు కాబట్టి అని ప్రభు ఒక్క మాట అయినా అన్నాడా? మనం గ్రహించాలి ప్రభు ఏం చెప్తున్నాడు. అమ్మ వారందరూ ఎక్కడా? ఎవ్వరూ కూడా నీకు శిక్ష విధింపలేదా అని ప్రశ్నించాడు. ఆ యొక్క స్త్రీతో ఎందుకు ప్రభు అలా ప్రశ్నిస్తున్నాడు? ప్రభుకు తెలుసు వారందరూ కూడా వచ్చిండేది ఆ యొక్క స్త్రీని ఎందుకు శిక్షించడానికే, కానీ శిక్షించలేదని ప్రభువుకు తెలుసు. కానీ ప్రభువు ఆమె యొక్క జీవితం పట్ల, ఆమె యొక్క గత జీవితాన్ని బట్టి ప్రభువు నిర్ణయించే అవకాశం ప్రభువుకు ఉంది. ఎందుకంటే అతను బోధకుడు, లోకరక్షకుడు, అతనే పాపాలను బట్టి క్షమించేటటువంటి వ్యక్తి. ప్రభువు అడగచ్చు, కానీ ప్రభువు అడగలేదు. ఎందుకు అడగలేదంటే
ప్రేమైన సహోదరి సహోదర, ఆ యొక్క వ్యక్తి కూడా తను చేసినటువంటి తప్పు ఆమెనే గ్రహించాలి. ఇతరులు చెప్పితే గ్రహించడం కాదు, ఆమెనే స్వయంగా గ్రహించాలి. మనం కొన్నిసార్లు అంటూ ఉంటాం, ఒక వ్యక్తి మనము సమాజంలో తప్పు చేసినప్పుడు మనకు శిక్ష విధించవలసినటువంటి ఒక వ్యక్తి ఉన్నట్లయితే ఆ యొక్క వ్యక్తిని మనం అడగం, ఏ ఎందుకు నన్ను శిక్ష వేస్తున్నావు అని అడగం. అదే వేరొక వ్యక్తులు ఎవరైనా వచ్చి మనల్ని గురించి తప్పులు పడితే మనం అంటాం, నువ్వెవరు నన్ను ఈ అడగడానికి, నన్ను అడగడానికి వేరొక వ్యక్తులు ఉన్నారు, ఒక్కొక్క డిపార్ట్మెంట్ బట్టి ప్రతి ఒక్కరు శిక్షణ వేయడానికి ఉన్నారు, నువ్వెవరు మధ్యలో అని మనం ప్రశ్నలు వేస్తూ ఉంటాం. ఆ యొక్క స్త్రీ ఏమీ కూడా మాట్లాడలేదు. ఆ యొక్క స్త్రీకి తెలుసు ఆమె చేసిన తప్పు, కానీ ప్రభువు ఆ యొక్క స్త్రీకి కూడా అవకాశం ఇస్తున్నాడు. ఇదిగో అమ్మా, ఎవరు కూడా నిన్ను శిక్ష విధించలేదా, నేను కూడా నిన్ను శిక్షించను, శిక్ష విధింపను, కానీ పాపము చేయకము. మనం చదువుకుందాం యోహాను సువార్త 8:11. లేదు ప్రభు అని ఆమె సమాధానం ఇచ్చును. అందుకు యేసు, నేనును నీకు శిక్ష విధింపను, వెళ్ళుము ఇక పాపము చేయకము అని చెప్పెను. నేను కూడా నీకు శిక్షను విధింపను, వెళ్ళుము ఇక పాపము చేయకము. ప్రేమైన సహోదరి సహోదర, ప్రభువు చూపించినటువంటి మార్గం ఎంత ఉన్నతమైనది, అత్యున్నతమైనది అంటే ప్రభువుకి అధికారం ఉన్నప్పటికీ. ఆ యొక్క పరిసయ్యులకు ఎలాంటి అధికారం లేదు, ఆ యొక్క వ్యక్తిని శిక్షించే అధికారం లేదు. ఎందుకంటే వారు కూడా పాపాత్ములే, వారు కూడా పాపాలు చేస్తున్నారు. పాపాలు చేస్తున్నప్పటికీ వారు ఒక అడ్డం పెట్టుకొని వచ్చారు. మోషే ధర్మశాస్త్రం ప్రకారం, మోషే ధర్మశాస్త్రాన్ని తీసుకొని వచ్చారు. ఇక్కడ ప్రభువు ఎలాంటి పాపము చేయలేదు, పాపాన్ని ఎరిగినటువంటి వ్యక్తి కాదు. ఇతరులను శిక్షించే అధికారం ఉంది, ఇతరులను ప్రశ్న అడిగే అధికారం ఉంది. అతను ఆమె చేసినటువంటి పాపాలను కూడా లెక్కించగలిగేటటువంటి శక్తి ప్రభువుకు ఉంది. కానీ ప్రభువు ఎంత అధికారం ఉన్నప్పటికీ ఆ యొక్క స్త్రీని అడిగాడా, అమ్మా ఎందుకు చేసావు ఈ పాపాలు, ఎందుకు ఇన్ని చేసావు, అన్ని చేసావు? ఏమీ కూడా అడగలేదు. అమ్మా వారిని శిక్షించలేదు, ఎందుకంటే వారి యొక్క పాపాలను బట్టి వారు గ్రహించుకొని వెనక్కి వెళ్ళిపోయారు. నేను కూడా నిన్ను శిక్షించను, కారణం నువ్వు చేసిన తప్పులు నువ్వు గ్రహించుకోవాలి, ఇప్పటి నుంచి అయినా పాపము చేయకుండా జీవించాలి. ఎందుకు ఈ ప్రభు ఆ స్త్రీకి అలాంటి అవకాశాన్ని ఇచ్చాడు అంటే, ప్రతి ఒక్కరికి కూడా ప్రభు మన యొక్క జీవితంలో గొప్ప అవకాశాన్ని ఇస్తున్నాడు. ప్రేమైన సహోదరి సహోదరుడ, ఆ యొక్క అవకాశాన్ని సద్వినియోగం చేసుకొని, ఆ యొక్క అవకాశాన్ని మన యొక్క జీవితంలో మనం ఉపయోగించుకొని జీవించడానికి మనం అందరము కూడా గ్రహించాలి. ఈరోజు నుంచి మనం ఒక విషయాన్ని గ్రహించాలి, మనం ఈరోజు నుంచి ఆ యొక్క పరిసర వలె ఎంతోమంది నిందలను పాపాలను గ్రహిస్తూ చూస్తుంటాం. పక్కింటి వాళ్ళు ఏ తప్పులు చేస్తున్నారు, ఆ యొక్క నిన్నటువంటి ఇల్లు వాళ్ళు ఏం చేస్తున్నారు, మా బంధుమిత్రులు ఎవరెవరు ఏమే ఎలాంటి పాపాలు చేస్తున్నారు అని నువ్వు డిస్కషన్ చేసుకోవచ్చు, ఏమేమో చేసుకోవచ్చు. కానీ నువ్వు ప్రభు దగ్గరికి వారిని తీసుకొని వస్తే ప్రభు కూడా నిన్ను అడుగుతాడు, నీలో తప్పు లేకపోతే వారి మీద నిందలు వేయి. అందుకనే ప్రేమైన సహోదరి సహోదరుడ, మొట్టమొదటిగా మనలో ఉన్నటువంటి పాపాలను బలహీనతలను మనం గ్రహించగలగాలి. మనలో ఉన్నటువంటి బలహీనతను మనం గ్రహించగలిగితే ఇతరుల్లో పాపాలు ఉన్నప్పటికీ మనం అర్థం చేసుకోగలుగుతాం. ఒక ఇంటి పెద్దగా తల్లిదండ్రులు యువతి యువకులు తప్పు చేస్తే ఏం చేస్తారండి, నరికేస్తారా, చంపేస్తారా? చాలామంది తల్లిదండ్రులు వారిని అర్థం చేసుకొని వారిని ఒక మంచి మార్గం నడిపించడానికి ఎన్నెన్నో మాటలు చెప్తారు. కారణం ఏంటంటే వారు యువతి యువకులుగా వారు ఉన్నటువంటి పరిస్థితిని తల్లిదండ్రులు అర్థం చేసుకుంటారు కాబట్టి. అలాగే చిన్నపిల్లలు తప్పు చేసినప్పుడు ఉపాధ్యాయులు టీచర్స్ ఏం చేస్తారు, వారు ఒక చిన్న హోంవర్క్ చేయకపోతే వారిని ఉరితీస్తారా, చంపేస్తారా? చేయరు. పిల్లల యొక్క స్వభావం టీచర్స్ తెలుసు, ఆడుకునేటువంటి పరిస్థితి. అందుకని అనుభవం ఉన్నటువంటి వ్యక్తులు ఇతరులను అర్థం చేసుకోగలుగుతారు. కారణం ఏంటంటే వారు కూడా అలాంటి పరిస్థితుల్లో జీవించారు కాబట్టి. అనగా మనలో ఉన్నటువంటి బలహీనతలను మనం అర్థం చేసుకున్నప్పుడు మనకు లాభం ఏంటి అంటే, ఇతరులు తప్పులు చేస్తున్నప్పుడు మనం ఏం చేయగలుగుతాం, క్షమించగలుగుతాం. ఎందుకు ఇన్ని రోజులు మనం క్షమించలేకపోతున్నాం, ప్రభు అని క్షమించాలని ప్రయత్నం చేస్తున్నాను, ఆ యొక్క వ్యక్తిని మర్చిపోవాలని ప్రయత్నం చేస్తున్నాను, కానీ ఆ యొక్క వ్యక్తి నా మైండ్లోకి వస్తేనే
కోపం వచ్చేస్తుంది, పగ వచ్చేస్తుంది, చెమటలు వచ్చేస్తున్నాయి. కారణం నాలో ఉన్న తప్పులు నిన్ను క్షమించలేకపోతున్నాను, నాలో ఉన్న లోపాలను గ్రహించలేకపోతున్నాను, నాలో ఉన్నటువంటి బలహీనతలు నేను గ్రహించలేకపోతున్నాను. కానీ ఏం గ్రహిస్తున్నాను? కేవలం ఇతరులు. ఓకే, ఆ యొక్క వ్యక్తి, ఈ యొక్క వ్యక్తి, ఈ వ్యక్తి, ఇతరుల యొక్క బలహీనతలను, ఇతరుల యొక్క పాపాలను మనం గ్రహించగలుగుతున్నాం. కానీ మన యొక్క జీవితంలో జరుగుతున్నటువంటి బలహీనతలను కానీ పాపాలను కానీ మనము గ్రహించలేకపోతున్నాం. కాబట్టి ప్రేమైన సహోదరి సహోదరా, మనం ఈరోజు నుంచి మనలో ఉన్నటువంటి పాపాలు ఏమి, మనలో ఉన్నటువంటి శత్రువులు ఎవరు, నాలో ఉన్నటువంటి శత్రువులు ఎవరు. ఉదాహరణకు మనం ఎన్నైనా ఉదాహరణ తీసుకోవచ్చు. నాకు చెడు అలవాట్లు కొన్ని ఉన్నాయి, అదే నాకు పెద్ద శత్రువు. నాకు సిగరెట్ తేగే అలవాటు ఉంది, అదే నాకు పెద్ద శత్రువులు. నాకు బూతులు మాట్లాడే అలవాటు ఉంది, అదే నాకు పెద్ద శత్రువు. నేను నా యొక్క పనిని పరిపూర్తిగా చేయలేకపోతున్నాను, అదే నీ శత్రువు. నీ యొక్క కుటుంబ సభ్యులను నువ్వు ప్రేమించలేకపోతున్నావా, అదే నీ పెద్ద శత్రువు. నీ యొక్క బంధుమిత్రులను క్షమించలేకపోతున్నావా, అదే నీకు పెద్ద శత్రువు. ఇలా ఉదయం లేచినప్పటి నుంచి రాత్రి వరకు మనం తీసుకుంటే ఎన్నెన్నో ఉదాహరణలు మనలో మనం గమనించవచ్చు. మనలోనే ఎన్నెన్నో శత్రువులు ఉన్నారు, గొప్ప గొప్ప శత్రువులు ఉన్నారు. అవి గ్రహిస్తే ఇతరులను కూడా మనము క్షమించగలుగుతాం. కానీ పరిశీల వలె మనం ఏం గ్రహించలేకపోతున్నాం? ఎదుట ఉన్నటువంటి ఆ స్త్రీని గ్రహిస్తున్నాం, కానీ నాలో ఉన్నటువంటి పాపాలను నేను గ్రహించలేకపోతున్నాను. మన యొక్క ఉన్నటువంటి బలహీనత ఇదే. మరి ఆ యొక్క బలహీనతను పోగొట్టుకొని ఈరోజు నుంచి ప్రభు ఎదుట మనం నిలబడితే ప్రభు మన యొక్క పాపాలను మనం గ్రహించుకునే విధంగా మనకు సహాయం చేస్తాడు. ఇతరుల మీద రాయి వేయనవసరం లేదు. ఇతరుల మీద రాయి వేసినా అది పడదు. కారణం నాలోనే ఎన్నెన్నో శత్రువులు ఉన్నాయి, నాలోనే ఎన్నెంతో శత్రువులు ఉన్నారు, పెద్ద పెద్ద రాళ్ళు ఉన్నాయి. అవి తొలగించుకోవడానికి నేను ప్రయత్నం చేయాలి, కానీ ఇతరుల ఉన్నటువంటి శత్రువులను పగలను కాదు. అందుకని ప్రేమైన సహోదరి సహోదరుడా, సాధారణంగా మనమందరం కూడా ప్రభు ముందు నిలబడి జస్టిఫికేషన్ చేసుకునే అలవాటు ఉంది. జస్టిఫికేషన్గా, ప్రభువా నేను మంచివాడిని, నేను కరెక్ట్ చేస్తున్నాను, వాడు తప్పు చేస్తున్నాడు, వీడు తప్పు చేస్తున్నాడు అని చెప్పే అలవాటు మనకు సాధారణంగా ఉండవచ్చేమో. కానీ ప్రేమైన సహోదరి సహోదరా, ప్రభు ముందు నిలబడితే వారిని వీరిని చూడొద్దండి. ఎందుకంటే నువ్వు వ్యక్తిగతంగానే రక్షణ పొందుకోవాలి అనుకుంటే నువ్వు వ్యక్తిగతనే ప్రభువును అడుగు. ప్రభువా నాలో ఇంకా ఏం శత్రువు ఉన్నాయి, నాలో ఇంకా ఎవరో దాగి ఉన్నారు, నాలో ఇంకా ఎన్నెన్ని చెడు అలవాట్లు దాగి ఉన్నాయో నాకు తెలియపరచండి ప్రభువా. పక్కన వ్యక్తులను పక్కన పెట్టేసి నాలో ఉన్నటువంటి తప్పులను గ్రహించడం మొదలు పెట్టాలి మనం. మనం అందరము కూడా ఎందుకు ఈ లోకంలో ఇలా జీవిస్తున్నామంటే ఇతరుల తప్పును గ్రహించగలుగుతున్నాం, నాలో ఉన్నటువంటి తప్పులను గ్రహించలేకపోతున్నాం. అది నేను కానీ నువ్వు కానీ, మనం ఎవరైనా మానవులుగా ప్రతి ఒక్కరము చేసే ప్రయత్నం ఇది. కానీ ప్రేమైన సహోదరి సహోదరా, ఈరోజు మనం అందరం కూడా ధ్యానించుకుంటుండగా పాపక్షమా గుణం, మనము ఈరోజు నుంచి మనను మనలో ఉన్నటువంటి పాపాలను ప్రభుకి సమర్పించుకుందాం. ఇతరుల్లో ఉన్నటువంటి తప్పులను కాకుండా, ఇతరుల్లో ఉన్న పాపాలను కాకుండా మనలో ఉన్నటువంటి తప్పులను మనం గ్రహించినప్పుడు ఇతరులకు కూడా, ఇతరుల యొక్క పాపాలను కూడా మనకు క్షమించే అధికారం, క్షమించే శక్తి మనకు లభిస్తుంది అని మనమందరం కూడా గ్రహించాలి. మరి మనమందరం కూడా ఇంకా కొన్ని విషయాలను, ఇంకొక విషయాన్ని గ్రహించాలి. లూకాసు వార్త 17:3-4 మనం గ్రహించుకుందాం. లూకాసు వార్త 17:3-4. జాగరుకులు కాండు, నీ సోదరుడు తప్పిదమ చేసిన ఎడల అతనిని మందలింపుము, అతడు పశ్చాత్తాప పడిన ఎడల అతనిని క్షమింపుము. అతడు రోజునకు 7 పర్యాయములు నీ పట్ల తప్పిదము చేసి 7 మార్లు నీ వద్దకు వచ్చి నేను పశ్చాత్తాపడుచున్నాను అని నీతో చెప్పిన ఎడల వాణ్ణి క్షమింపుము అని చెప్పెను. ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, ప్రైజ్ ది లార్డ్, హల్లెలూయా, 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 హల్లెలూయా. మన యొక్క పరిశుద్ధ గ్రంథం మనకు చాలా క్లుప్తంగా నేర్పిస్తుంది. ఒక వ్యక్తి నీ దగ్గరకు వచ్చి క్షమాపణ అడుగుతున్నాడంటే వాడు ఎన్నిసార్లు వచ్చి క్షమాపణ అడిగినా నువ్వు క్షమాగుణం ఇవ్వడానికి సిద్ధంగా ఉండాలి, అతనికి క్షమించడానికి సిద్ధంగా ఉండాలి. నిన్ను నన్ను ఒక క్రైస్తవుడిగా ఒక ప్రత్యేకత ఏమి చూపిస్తుంది అంటే క్షమాగుణమే. ఒక వ్యక్తి నిన్ను చెంప మీద కొట్టినప్పుడు లోకం నేర్పిస్తుంది ఇంకొక చెంప మీద నువ్వు కొట్టు,
కొడితే వాడికి బుద్ధి వస్తుంది అని లోకం నేర్పిస్తుంది. మన యొక్క ప్రభువు నేర్పించేది వాడు చేసిన తప్పు వాడు గ్రహించాలంటే నువ్వు చంప మీద తిరిగి కొడితే రాదు. నువ్వు వాడిని క్షమిస్తే వాడికి అర్థమవుతుంది నువ్వెంత బాధను అనిపిస్తున్నావో. వాడు అర్థం చేసుకొని వాడు చేసిన తప్పును వాడు క్షమించగలుగుతాడు, అర్థం చేసుకోగలుగుతాడు. అప్పుడు నేను కూడా క్షమించగలిగినటువంటి వ్యక్తిని అవుతాను, వాడు కూడా క్షమాగుణం కలిగినటువంటి వ్యక్తి అవుతాడు. ఒక క్రైస్తవుడిగా క్రైస్తవురాలుగా ప్రపంచానికి మనం చూపించవలసినటువంటి ఒక గొప్ప మార్గం ఏంటంటే క్షమాగుణం. అందుకని ప్రపంచ నలుమూలలా ఎంతోమంది క్రైస్తవులను చంపినప్పటికీ మన యొక్క క్రైస్తవ ప్రత్యేకత ఏమిటి అంటే వారు క్షమించగలుగుతున్నారు. ఒడిశాలో నేను 4 సంవత్సరాలు చదువుకున్నప్పుడు మనకందరికీ కూడా తెలుసు ఒడిశాలో జరిగిన సంఘటన. ఒక స్త్రీ ఎదురుగా తన యొక్క భర్తను నరికి చంపినప్పుడు ఆ యొక్క స్త్రీ వారిని పూర్తిగా క్షమించగలిగింది. మధ్యప్రదేశ్లో ఇలా సంఘటనలు ఎన్నెన్నో ఉన్నాయి. ఉదాహరణలు మన యొక్క క్రైస్తవత్వానికి క్రైస్తవ జీవితానికి ఒక ప్రత్యేకత నువ్వు నేను చూపించగలగాలి అంటే ప్రేమైన సహోదరి సహోదరుడా ఇతరులను క్షమించగలగాలి, క్షమించి ఇతరులకు కూడా క్షమాగుణం నేర్పించాలి. మరి ఈ యొక్క క్షమాగుణం ద్వారా నాకు వచ్చేటటువంటి లాభాలు ఏమిటంటే నేను సొంతంగా ఒక కొన్ని రిఫ్లెక్షన్ మీతో పంచుకోవాలనుకుంటున్నాను. క్షమించడం ద్వారా మొట్టమొదటిగా మనలో ఉన్నటువంటి విభేదాలన్నీ కూడా వెళ్ళిపోతాయి. నీ కుటుంబంలో కానీ కావచ్చు, నీ యొక్క స్నేహితుల మధ్య కావచ్చు, నీ యొక్క బంధుమిత్రుల మధ్య కావచ్చు, నీకు విభేదాలు ఉన్నా, గొడవలు ఉన్నా, ఎలాంటి సంఘర్షణలు ఉన్నా నువ్వు క్షమించడం ద్వారా ఆ విభేదాలన్నీ కూడా తొలగిపోవచ్చు. నువ్వు ఒకసారి వారి దగ్గరికి వెళ్ళి క్షమాగుణం నేను క్షమిస్తున్నాను అని నువ్వు ఒకసారి చెప్పగలిగితే మీ మధ్య ఉన్నటువంటి మన మధ్య ఉన్నటువంటి ఆ యొక్క విభేదాలన్నీ కూడా తొలగిపోతాయి. ఒక గొప్ప గుణం మనం నేర్పించగలుగుతాం. అలాగే మనం ఇతరులను క్షమించడం ద్వారా నాకేమి లాభము అంటే మనం మనల్ని క్యూర్ చేసుకోవచ్చు, స్వస్థత పొందుకోవచ్చు. ఎంతోమంది అనారోగ్యంతో ఉండడానికి కారణం ఏమిటంటే వారు ఇతరులను క్షమించలేకపోవడం. మన యొక్క శరీరంలో మీరు సైకాలజీ ప్రకారంగా కావచ్చు, అలాగే మెడికల్ ఫీల్డ్ ప్రకారం కూడా వెళ్ళండి, మన యొక్క శరీరంలో కోపం వచ్చినప్పుడు మన యొక్క శరీరం నాశనానికి గురవుతుంది కానీ స్వస్థత పొందుకోదు. ఎంతోమంది వడకం చేసిన తర్వాత స్వస్థత ఎందుకు పొందుకుంటున్నారంటే వారు ఎన్నో సంవత్సరాలు ఎంతోమందికి క్షమించలేక జీవిస్తున్నటువంటి తరుణంలో వారు వడకానికి వచ్చినప్పుడు పూర్తిగా క్షమించగలుగుతున్నారు. అప్పుడు వారికి తెలియకుండానే వారిలో ఎన్నో అద్భుతాలు జరుగుతున్నాయని మనం గ్రహించవచ్చు. అనగా మనం ఇతరులకు క్షమించడం ద్వారా మన యొక్క శరీరంలో ఉన్నటువంటి ప్రతి రోగము కూడా స్వస్థత పొందగలుగుతుంది, మనము స్వస్థతను ప్రభు నుంచి పొందుకుంటాం. అంతేకాకుండా క్షమించడం ద్వారా మనం ఇతరులకు ఒక గొప్ప ఉదాహరణ అవుతాం. అలాగే క్షమించడం ద్వారా మనము ఒక మరి యొక్క క్రైస్తవుడిగా అనగా మరి యొక్క క్రీస్తుని పోలిన జీవితాన్ని ఇతరులకు చూపించగలుగుతాం. అనగా నేను క్షమించడం ద్వారా ప్రభు ఎలాగైతే శిలువ మీద ఉండి వారిని క్షమించాడో అలాగే నేను కూడా ఒక క్రీస్తు వలె వారిని క్షమించనగా నేను ఒక క్రీస్తునుగా తయారు కాగలుగుతాను. మరి క్షమించడం ద్వారా మనకున్నటువంటి బంధకాల నుంచి మనం విముక్తిని పొందుకోవచ్చు. ఎంతోమంది మనం ఎందుకు ఎన్నో బంధకాల్లో కురుకుపోయి ఉన్నాము, శాపాల మధ్య కురుకొని పోయి ఉన్నాము అంటే కారణం మనం ఇతరులకు విధించినటువంటి శాపాలు, ఇతరులకు నిందలు వేసినటువంటి ప్రతిదీ కూడా మనల్ని చుట్టి వేశాయి. మనం ఇతరుల నుంచి, మనం పాప బంధకాల నుంచి, మనం పట్టుబడినటువంటి ఆ యొక్క ఇబ్బంది పరిస్థితుల నుంచి దూరం రావాలి, బయటపడాలి అంటే మనము క్షమించగలగాలి. ప్రేమైన సహోదరి సహోదరుడ, క్షమాగుణం ద్వారా ఎన్నెన్నో ఇంకా ఎన్నెన్నో లాభాలు ఉన్నాయి. దేవుడు మీరు ధ్యానించినప్పుడు మీకు ఇంకా ఎన్నో అద్భుతమైన విషయాలు కూడా తెలియపరవచ్చు. దేవుడు మనందరితో కూడా ప్రతిరోజు కూడా నిత్యం మాట్లాడుతున్నాడు. మీరు కూడా ధ్యానించండి. ఈ యొక్క పాప క్షమాగుణం ద్వారా ప్రభు నాకు ఏం నేర్పించాలనుకుంటున్నాడు, క్షమించడం ద్వారా నాకు దేవుడు ఏమి అద్భుతాలు చేస్తాడు, క్షమించడం ద్వారా ఇతరులు ఏమి నేర్చుకుంటారు అని మనం అందరం కూడా ఇంకా ఎన్నో విషయాల ద్వారా ధ్యానించుకుంటూ మనము ఈ యొక్క క్షమాగుణం కలిగి జీవించడానికి ప్రయత్నం చేద్దాం. పిత పుత్ర పవిత్రాత్మ నామమున ఆమేన్. సమర్పింతును దివ్య రాగాలతో వినుతింతును నవ్య భావాలతో.
సహోదరి సహోదరులారా, నేను మీరు అర్పించుచున్న ఈ బలి సర్వశక్తి లభితైన సర్వేశ్వరునికి అంగీకారం అన్నట్ల ప్రార్థింపము. ప్రభువు తన నామస్తుతి మహిమల కొరకును, మన ప్రయోజనము కొరకును, తన పవిత్ర శ్రీజవ ప్రయోజనము కొరకును మీ కర్మల ద్వారా ఈ బలిని స్వీకరించునుగాక. ఓ ప్రభువా, ఈ బలి అర్పణములను మీకు సమర్పించుచున్నాము. పునీత మాక్సిమిలియన్ ఆదర్శము ద్వారా ఈ దివ్య బలి పూజలో మా జీవితములను మీకు పరిపూర్ణ అర్పణముగా సమర్పించుకున్నట్లు అనుగ్రహింపు. మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. ప్రభు మీతో ఉండునుగాక. మీ ఆత్మతోనూ ఉందురుగాక. మీ మనసులను ఉన్నతమునకు త్రిప్పుము. ప్రభు వైపు త్రిప్పి ఉన్నాము. మన దేవుడైన ప్రభునకు కృతజ్ఞత తెలుపుదము. కృతజ్ఞత తెలుపుట యుక్తము న్యాయము. ప్రభు అయిన దేవ, పావన పిత, సర్వశక్తి గల నిత్య సర్వేశ్వర, మేము ఎల్లప్పుడూ ఎచ్చోటను మీకు కృతజ్ఞత వందనములు. మా ప్రభు అయిన క్రీస్తు ద్వారా చెల్లించుట యుక్తము న్యాయము ధర్మము రక్షణదాయకం. నీ వాక్కు అయిన క్రీస్తు ద్వారా సమస్తమును సృష్టించితివి. మమ్మ విమోచించుటకై నీవు పంపిన రక్షకుడు అతడే. అతడు పవిత్ర ఆత్మ వలన శరీరము ధరించి కన్యక నుండి జన్మించెను. నీ చిత్తము నెరవేర్చుచు నీకు పరిశుద్ధ ప్రజలను సంపాదించుచు అతడు తన హస్తములను చాచి సిలువపై శ్రమలను అనుభవించెను. ఇట్లు అతడు మరణపు సంఖ్యలను తెరించి ఉత్థానమును అనుగ్రహించెను. కనుక దేవదూతలతోనూ పునీతలతోనూ కలిసి ఏకస్వరముతో నీ మహిమను ప్రకటించుట ఎట్లనగా. దళాధిపతి అయిన సర్వేశ్వరుడు, పవిత్రుడు పవిత్రుడు పవిత్రుడు, పరలోకమును భూలోకమును నీ మహిమతో నిండియున్నవి. మహోన్నతమున ఓసన్న, ప్రభు నామమున వేంచేయువారు ధన్యులు. మహోన్నతమున ఓసన్న. ప్రేమైన సహోదరి సహోదరుడా, ఈ యొక్క పరిశుద్ధ సమయములో ఈరోజు దివ్య బలి పూజను సమర్పించినటువంటి వారిని, అలాగే ఈ యొక్క దివ్య బలి పూజకు స్పాన్సర్షిప్ అందించినటువంటి ఆ యొక్క రెండు కుటుంబాల కోసం ప్రత్యేక విధముగా ప్రార్థించుకుందాం. అలాగే మన యొక్క హృదయంలో దాగి ఉన్నటువంటి ప్రతి ఒక్క హృదయపు కోరిక కూడా దేవుని యొక్క చిత్తం ప్రకారమే నెరవేరాలని ప్రార్థన చేసుకుందాం. ఓ ప్రభువా, నీవు నిక్కముగా పవిత్రుడవు, సర్వ పవిత్రతకు ఊటయు నీవే. కనుక నీ పవిత్ర ఆత్మ ద్వారా ఈ కానుకలను పరిశుద్ధపరచ బ్రతిమాలుచున్నాము. ఈ విధమున ఇవి మా కొరకు మా ప్రభు అయిన యేసుక్రీస్తు శరీర రక్తములు అగునుగాక. అతడు సిలువ శ్రమలకు తనను తాను ఇష్టపూర్తిగా అప్పగించుకొనినప్పుడు అప్పమునందుకొని కృతజ్ఞతావందనమును చెప్పి తృంచి శిష్యులకిచ్చుచు ఇట్ల నేను, మీరందరూ దీనిని తీసుకొని భుజింపుడు, ఏలైనా ఇది మీ కొరకు అప్పగింపబడినున్న నా శరీరము. ఆ విధముననే భోజనానంతరము పాత్రమునందుకొని మరలా మీకు కృతజ్ఞతావందనము చెప్పి శిష్యులకిచ్చుచు ఇట్లా నేను, మీరందరూ దీనిని తీసుకొని దీని నుండి పానము చేయుడు, ఏలైనా ఇది నూతన నిత్య నిబంధన యొక్క నా రక్తపు పాత్రము. ఇది మీ కొరకును అనేకుల కొరకును పాప పరిహారమునకై ధారవోయబడును. దీనిని నా జ్ఞాపకార్థము చేయుడు. ఇది విశ్వాస రహస్యము. ప్రభువా, మేము నీ మరణమును ప్రకటించేదము, నీ ఉత్థానమును చాటేదము, నీవు మరలా వచ్చు వరకు వేచియుందుము. కనుక తండ్రి, క్రీస్తు మరణమును ఉత్థానమును స్మరించుచు జీవమునసుగి అప్పమును రక్షణ పాత్రమును మీకు సమర్పించుచున్నాము. మీ సముఖము నిలిచి మీకు పరిచర్య చేయుటకు మమ్ము పాత్రులుగా చేసినందుకు మీకు వందనములు తెలుపుచున్నాము. క్రీస్తు శరీర రక్తములందు పాలివారు మగ మమ్ము పవిత్ర ఆత్మ ద్వారా ఐక్యపరచమని బ్రతిమాలుచున్నాము. ఓ ప్రభువా, ప్రపంచమంతటా వ్యాపించిన మీ శ్రీసభను జ్ఞాపకం ఉంచుకొనము. మా ఫ్రాన్సిస్ జగద్గురును,
మా తుమ్మాబాల అగ్రపీఠాధిపతిని, గురువులందరితో పాటు మమ్మును మీ ప్రేమయందు పరిపూర్ణ చేయము. ఉత్తానమగదు నమ్మికతో చనిపోయిన మా సహోదరి సహోదరును నీ కనికరమందు చనిపోయిన వారందరినీ జ్ఞాపకం ఉంచుకొనుము. వారిని దివ్య ప్రకాశంలో చేర్చుకొనుము. మా అందరిపై దయచూపి దేవుని కన్నతల్లిగు మరిమాతతోను, ఆమె భర్తయగు పునీత జోజప్ప గారితోను, పునీత అపోస్తులతోను, పునీత అర్నాల్ జాన్సన్, పునీత జోసఫ్ ఫెర్నాండెస్, పునీత మ్యాక్సిమిలియన్ కోల్బే, ఆది నుండి మీకు సేవ చేసిన పుణ్యాత్ములందరితోను మాకు నిత్య జీవితంలో భాగమును దయచేయం. అప్పుడు వారితో కలిసి మేము మీ కుమారుడు యేసుక్రీస్తు ద్వారా మేము స్తుతించి మహిమ పరిషదము. క్రీస్తు ద్వారా, క్రీస్తుతో, క్రీస్తునందు సర్వశక్తి గలపితైన సర్వేశ్వర పవిత్ర ఆత్మతో ఏకమైండు మీకు యుగ యుగములు గౌరవ మహిమలు కలుగునుగాక. ఆమెన్. మన రక్షకుడు ఇచ్చిన పరమోపదేశం అనుసరించి భక్తితో ప్రార్థింప సాహసింతము. పరలోకమున్న మా యొక్క తండ్రి, నీ నామం పూజింపబడినగాక, నీ రాజ్యం వచ్చునుగాక, నీ చిత్తము పరలోకమందు నెరవేరినట్లు భూలోకమందును నెరవేరినగాక. నానాటికి కావలసిన మా అనుదిన ఆహారము మాకు నేటికి అనుగ్రహింపము. మా యొద్ద అప్పుబడిన వారిని మేము మన్నించినట్లు మా అప్పులను మీరు మన్నించండి. మమ్మల్ని శోధన యందు ప్రవేశింపనివ్వక కీడుల నుండి మమ్ము రక్షింపుము. ప్రభువా, అన్ని కీడుల నుండి మమ్ము రక్షింపుము. మా ఇరుజల్లో మాకు శాంతిని ప్రసాదింపుము. మీ దయానుగ్రహం వలన పాపము నుండి మమ్ము విముక్తులను చేసి అన్ని కలతల నుండి సర్వదా కాపాడుము. మేము మోక్షానందమును మా రక్షకుడైన యేసుక్రీస్తు ఆగమమును నిరీక్షించు చెందుము. ఏలైనా నిరంతరము నీదే రాజ్యము, నీదే అధికారము, నీదే మహిమ. శాంతిని మీకు అనుగ్రహించుచున్నాను, నా శాంతిని మీకు ఇచ్చుచున్నాను అని మీ అపోస్తలతో వచించిన ప్రభు అయిన యేసువ, మా పాపము లెక్కింపక మీ స్త్రీ సభ విశ్వాసమును వీక్షింపుము. మీ చిత్త ప్రకారము మీ సభకు శాంతిని ఐక్యమును అనుగ్రహింపుము. యుగ యుగములు జీవించుచు పరిపాలించు ప్రభువా. ఆమేన్. ప్రభుని శాంతి ఎల్లప్పుడు మీతో ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. ఒకరికొకరు సమాధానము తెలుపుకుందాము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు దయచూపుము. సర్వేశ్వరుని గొర్రెపిల్ల, లోక పాపములను పరిహరించు ప్రభువా, మాకు శాంతిని దయచేయుము. ఇదిగో సర్వేశ్వరుని గొర్రెపిల్ల, ఇదిగో లోకమయ యొక్క పాపములను పరిహరించు ప్రభు. ఈ యొక్క గొర్రెపిల్ల విందుకు పిలువబడిన వారందరూ ధన్యులు. ప్రభువా, నీవు నా ఇంట ప్రవేశించుటకు నేను పాత్రును కాను, కానీ నీవు ఒక్క మాట పలికిన నా ఆత్మ స్వస్థత పొందును. నిత్య జీవనకు మనల్ని కాపాడను గాక. ఆమేన్. Praise the Lord. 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 Hallelujah. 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 క్రీస్తు నాదునియందు ప్రియ సహోదరి సహోదరులారా,
ఈరోజు దేవుడిచ్చినటువంటి ఒక గొప్ప అవకాశాన్ని బట్టి మనము దేవునికి కృతజ్ఞత తెలియజేసుకుందాం. అలాగే క్షమాగుణం గురించి మనం అందరం కూడా నేర్చుకుని ఉండగా దేవుడు మనకందరికీ కూడా ఆ యొక్క శక్తిని దయచేయాలని, మనం అందరం కూడా మరి యొక్క క్రీస్తు వలె జీవించాలని ప్రార్థన చేసుకుందాం. మరి ఈ యొక్క దివ్య బలి పూజ, వాక్య పరిచయం అన్నా కూడా దేవుని యొక్క చిత్తం ప్రకారం మంచిగా జరుగులాగున మీ యొక్క ప్రార్థనా సహకారాన్ని కూడా మాకు అందించాలని మేము ప్రార్థన చేస్తున్నాం. మీరు మేమైతే ఎలాగైతే మీకోసం ప్రార్థన చేస్తున్నామో అలాగే మీరు కూడా మా కోసం ప్రార్థన చేయగలరని కోరుతున్నాం. అలాగే ఈ యొక్క దివ్య బలి పూజకు కావలసినటువంటి స్పాన్సర్షిప్ అందించినటువంటి శౌరి, నవమ్మ, రవికొండ్రు, సౌజన్య, అనుజ్ఞ, అరుణ్య వారి యొక్క కుటుంబాన్ని బట్టి కృతజ్ఞతలు. అలాగే కాటా విజయరాజు, ఉష, నిర్మల, అలాగే విజయరాజు, జస్టిన్ ఆంటో, పసల బాలశౌరి, ఆరోగ్యమ్మ, ఆరాధ్య, బాలనాథన్, కాలరాజు, సునీత, ఆదిత్య, మేఘన, రవి వారి కుటుంబం, కే మధు జోసఫ్, సౌందర్య జోసఫ్, డొమినిక్, ఎలిజబెత్ ఏంజలీనా, ఎలిజా ఏంజలీనా వారి యొక్క కుటుంబం, ఈ యొక్క రెండు కుటుంబాలను బట్టి మీకు ప్రత్యేక విధముగా కృతజ్ఞత తెలియజేసుకుంటున్నాం. అదేవిధముగా ఈ యొక్క దివ్య బలి పూజలో ప్రతినిత్యము కూడా జరుగుతున్నటువంటి ఈ యొక్క దివ్య బలి పూజలో మీరు పూజను సమర్పించాలన్నా, స్పాన్సర్షిప్ అందించాలన్నా కింద ఉన్నటువంటి నెంబర్కి సంప్రదించినట్లయితే మీ యొక్క సహాయాన్ని మేము పొందగలమని కోరుతున్నాము. దేవుని యొక్క ప్రేరేపణ ద్వారా మాకు మీ యొక్క సహాయాన్ని అందించగలరని కోరుతున్నాము. అదేవిధముగా ఈ యొక్క యూట్యూబ్ ఛానల్ ద్వారా ఎంతోమంది వీక్షిస్తుండగా ఈ యొక్క వీడియోస్ను కానీ మేము ఫేస్బుక్లో కూడా ఈ యొక్క లింక్ను ఉంచుతున్నాం. ఫేస్బుక్లో కూడా ఈ యొక్క లింక్ ఉంది కాబట్టి ఎంతోమంది చూడగలుగుతారు. అలాగే మీరు కూడా మీ యొక్క స్నేహితులకు మీరు పంచుకోనగలిగితే వారు కూడా దేవుని యొక్క ఆశీస్సులను, కృపను పొందుకునే అవకాశాన్ని మనం అందరం కలిసి ఇవ్వగలుగుతాం. తన స్నేహితుల కొరకు తన ప్రాణమును దారపోయే వాని కంటే ఎక్కువ ప్రేమ కలవాడు ఎవడనూ లేడు అని ప్రభు నుడుచున్నాడు. యోహాను సువార్త 15వ అధ్యాయము 13వ వచనం. ప్రార్థించుదము. ఓ ప్రభువా, నీ కుమారుని శరీరక్తములతో పోషింపబడిన మమ్ము నూతనీకరింపుము. పునీత మాక్సిమిలియన్ కోల్బే అంతరంగములోని దివ్య ప్రేమకు కారణమైన ఈ పవిత్ర విందు మమ్ము కూడా దివ్య ప్రేమతో నింపునుగాక. మేము కూడా మా సోదరుల సేవయందు నిమగ్నమై ఉండినట్లు బలమును ఒసగునుగాక. మా ప్రభు అయిన క్రీస్తు ద్వారా ఈ మనవి చేయుచున్నాము. ఆమేన్. ప్రభు మీతో ఉండునుగాక. మీ ఆత్మతోనూ ఉండునుగాక. సర్వశక్తి గల సర్వేశ్వరుడు, పిత, పుత్ర, పవిత్రాత్మదేవుడు మనలందరినీ ఆశీర్వదించి కాచి కాపాడుదురుగాక. ఆమేన్. సమాధానంతో వెళ్ళి క్రీస్తు ప్రేమలో సేవలో జీవించండి. సర్వేశ్వరునికి వందనములు. మే గాడ్ బ్లెస్ ఆల్ ఆఫ్ యూ అండ్ హ్యావ్ ఎ గుడ్ డే.